เพื่อนที่ดีมีหนึ่งถึงจะน้อย ดีกว่าร้อยสิ้นคิดริษยา เหมือนเกลือดีมีนิดหน่อยด้อยราคา ยังดีกว่าน้ำเค็มเต็มทะเล ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญ คนดีตังหลาย ตี้อยู่กั๋นตังบ้านตังจองเนาะ แลงบ่ายมาแล้วก็มาฟังรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งวันนี้ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ก็จัดรายก๋านอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันนี้ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เจ้าของรายก๋านเนาะ และก็ต้านพระครูสุเมธธรรมเสวี ผู้ร่วมรายก๋าน เปิ้นติดประชุมกั๋นหมด ตึงเจ้าอาวาส ตึงตี้พักสงฆ์หมดอะนะ ภาคออกวัสสาเนาะ เปิ้นประชุมกั๋นต๋อนบ่าย อาจ๋ารย์พระครูก็เลยมอบหมายถวายเวลาหื้อตุ๊ลุงชดเชยวันจันทร์ไอ้โด วันจันทร์บ่ได้ออกสักกำ เพราะว่าเก็บขอบเก็บโคกั๋นเนาะ แล้วงานตักบาตรเทโว ก็เลยว่าบ่ได้เข้ารายก๋านสักกำ เอาครูบาอินทร์ใส่ไปหื้อกั๋นเนาะ วันนี้ก็เป๋นก๋านชดเชย ต้านพระครูว่าเอามาชดเชยวันจันทร์หื้อกำตุ๊ลุง เพราะว่าเปิ้นติดศาสนกิจเนาะ ก็มาปบมาปะกั๋นในยามบ่ายยามแลง ศรัทธาญาติโยมตังหลาย ก็จะขอเอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ เนาะ ในคลื่นเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่เวลา 15 ถึง 17 น. หรือว่าบ่าย 3 ถึง 5 โมง ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ก็ฟังตั้งแต่ป้อน้อยทองคำมาแล้วเนาะ หนุ่มผาช่อ เปิ้นจ้อยโมน ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องแม่อาย ไชยปราการ ฝางก็ฟังกั๋นหลงหลายเนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ ปี้น้ององคลุงในเมืองก็ฟังกั๋นหลงหลาย ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากวัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง จังหวัดเจียงใหม่ ของป้อดม พุทธวงศ์ แล้วขอขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปางนะฮะ มจร ลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ ขอบคุณต้านด็อกเตอร์จิรศักดิ์ ปันลำ ต้านผู้อำนวยการสถานี โดยขอบคุณอาจ๋ารย์แอมโดยเน่อ ตี้เปิ้นลิงก์สัญญาณไปตางลำปางเนาะ คลื่นบุญต่างๆ ก็เอิ้นเอ่ยไป ก็แล้วว่ามีเปิ้นเฮาก็บ่ได้ฟังกั๋นเนาะ ศรัทธาญาติโยมเนาะ ก็ฟังกั๋นไป วันนี้มาปะกั๋นก็ตรงกับวันปุธกา วันนี้นะ วันปุธตี้ ตี้ 1 โอ้ วันนี้วันตี้ 1 ขึ้นนั้นเดือนใหม่เนาะ เดือนพฤศจิกายน ก็เริ่มต้นวันนี้แล้ว ของ 2 เดือนสุดท้าย จะเปลี่ยน พ.ศ. แถมแล้ว ศรัทธาญาติโยมตังหลาย วันเวลาส่งไปนี่ก็โวยนะ เวลายามหนาวนี่ ตะวันนี่มันอ้อมเข้าเนาะ ตะวันก๋างวันนี่แต่สีว่าค่ำโวยหน่อย เมื่อคืนจะยาวนาน ก็บางตี้บางแห่งเปิ้นก็ฮับกฐินกั๋นแล้ว งานบุญกฐินอันนี้ตัดนี้ไปก่อนเนาะ งานบุญกฐินแล้วก็มางานบุญตั้งธรรมโลง เวสสันดรชาดกเอี้ยกะ แล้วก็มางานเข้ากำก้ำสังฆานี่ งานบุญกฐินเนี่ย อู้ ถ้าใค่ว่ามีหื้อกู้วัดก้าเนาะ เฮาก็ไปตั้งเป้าเน่อ บริวารกฐินนะ เขาอยากหมากแป้งก็ไปต๋ามเนาะ อัตภาพ กึ๊ดสร้างห้างแป๋งมันบ่แล้วก็ปี๋หน้าแถมอีกอะเนาะ กรุงโรมบ่ใจ้สร้างแล้วในปี๋เดียว งานบุญกฐินเนี่ยเปิ้นว่าปริศนาธรรมธงกฐินเนี่ยเปิ้นก็มีเหมือนกั๋นเนาะ ศรัทธา ธงกฐินนี่ตึงสี่ธงกั๋นว่า คือหยังพ่อง มันจะมีธงจระเข้ ธงมัจฉา ธงตะขาบ หรือว่าจะเข็บนี่นะ ธง แล้วก็เปิ้นว่าธงสัตว์ต่างๆ เนาะ ธงหมู่นี้มีความหมาย มีความเป๋นมาเป๋นไปเนี่ย เป๋นปริศนาธรรมเหมือนกั๋นเน่อ ของคนโบราณแต่ก่อนนี่ เปิ้นว่าธงตะขาบนี่ ธงจะเข้เนาะ ธงจะเข้นี่แปลว่า เป๋นอัน ความหมายว่า ความโลภอะ จะเข้นั้นปากมันกว้าง มันกิ๋นบ่อิ่ม จะเข้นี่คือเป๋นความโลภ แล้วก็สอง ธงตะขาบนี่หมายความว่าความโกรธ ปิ๊ดมันเผ็ดร้อนเหมือนกับความโกรธ มันเผ็ดเผาจิตเผาใจ๋โล ตะขาบนี่ ปุโต ไผมันเกย มันคบก้า ตุ๊ลุงเกยเตือนแล้ว ปุโต มันตึงเจ็บเนี่ย ปุโต ขนาดเน่อ เปิ้นว่าไผตี้ว่าโดนจะขาบคบนี่นะ จะแคบคบนี่นะ เปิ้นว่าไปกรีดเอาอันยางบะก๋วยสีเป๊าอะ ฮู้จักอะหลวง ยางบะก๋วยสีเป๊า ก๋วยเตดนั่นกะ เอามาใส่ตี้บาดแผล มันไปแป้กั๋นอย่างใดหมู่น่ะ เขาว่ามันหายอย่างบิดขวางอะ ตุ๊ลุงก็บ่ได้ลองไว้สักกำเลยนะ อันนี้เป๋นบอกต๋ำฮายาเน่อ เวลาจะเข็บคบนี่นะ ไปเอายางอันก๋วยเตดนี่นะ เอามาใส่สมานแผลบาดแผลมันนะ มันตึงหายวะ แล้วก็ธงตี้สาม มัจฉาเนี่ย ธงมัจฉาเนี่ย หมายถึงความหลงด้วย เพราะว่ามัจฉา นางมัจฉานี่มีความงาม มีเสน่ห์แห่งความงาม ตี้ชวนหลงใหลเนี่ย อันนี้คือความหลงเน่อ แล้วก็ธงเต่านี่ขึ้นดีวะนะ เต่าหมายถึงสติเน่อ ระมัดระวังฮักษาอายตนะตังหก ดุจกับเต่าหดอวัยวะซ่อนอยู่ในกระดอง อันนี้ก็เป๋นปริศนาธรรมเหมือนกั๋นเน่อ เต่านี่มันเป๋นสัตว์โบราณเนาะ เปิ้นว่าสัตว์ดึกดำบรรพ์สมัยปู๊นเนาะ สมัยไดโนเสาร์เต่าล้านปี๋อะ เปิ้นว่านะ เต่านี่มันมีความหมาย เพราะว่าเต่านี่มันหดหัวหดตี๋นได้ หมานี่มันต้องโก๋มันอะนะ มันต้องโก๋มันคบอะ เวลาหมาจะคบก็ดี มันจะหดหัวหดตี๋นมันเน่ เข้าในอ่องปู๊น หมาก็เยียะหยังบ่ได้มันนะ เป๋นสัตว์สะเทินน้ำสะเทินบก บกมันก็อยู่ได้ น้ำมันก็อยู่ได้เนาะ นะ เอา ความอยากเนาะ ศรัทธา ความอยากหมายถึงหยัง ความอยากนี่ อันว่าความอยากหากของ แปลว่ามาก ราคะ ถ้าละบ่ได้ เวลาต๋ายก๋ายสังขาร ก็บ่อาจยื้อได้นะ เพราะว่าความอยากนี่เป๋นบ่อเกิดแห่งความตุ๊กข์ เป๋นบ่อเกิดแห่งความตุ๊กข์ เนื่องด้วยอยากได้ อยากเป๋น อยากมี เปิ้นได้ก็ใค่ได้ตวยเปิ้น เปิ้นเป๋นอย่างอั้นอย่างอี้ก็ใค่เป๋นตวยเปิ้น เนี่ย เปิ้นเป๋นใหญ่เป๋นโตก็ใค่เป๋นตวยเปิ้น เปิ้นมั่งมีสีสุขก็ใค่มั่งมีสีสุขตวยเปิ้น เนี่ยนะ ความอยากเนาะ แต่ก็ บ่สมดั่งใจ๋หวัง ก็เลยเกิดความตุ๊กข์นะ เพราะฉะนั้นแล้วนี่ก็ความอยากนี่แหละ ตี้จะสามารถนำปาจีวิตเฮานี่หื้อตกไปอยู่ในห้วงแห่งอบายได้ในตี้สุดเน่อ แน่ ความอยากนี่นะหลวง เพราะผู้ตี้มีแต่ความอยากอยู่ในจิตในใจ๋นั้น จะมีกำว่าเพียงพอบ่ได้เลย มันปอเปงอะ มันเปงปออะ คันได้นักติ๊กๆ อีกอะ เปิ้นว่าในทุกวี่ทุกวันนะ ทุกวินาทีในจิตในใจ๋ก็จะหมกมุ่นอยู่กับกามตัณหา ราคะ หันใผ เปิ้นว่าหันใผมีก็อยากจะมีเหมือนกับเขาพ่องอีกอะ หันเปิ้นปิ๋นก็ใค่ปิ๋น อยากปิ๋นอย่างเปิ้นอย่างเขาพ่อง หันเปิ้นได้ก็อยากใค่ได้กับเปิ้นพ่องอี้นะ แต่หาฮู้ไหมว่าสิ่งตี้เฮาได้มาแล้วก็ได้ครอบครองอยู่นั้น บ่ว่าจะปิ๋นโดยสุจริตหรือว่าทุจริตก็ต๋าม ต๊ายสุดแล้วนะ ก็เมื่อเถิงเวลาแห่งความต๋าย ได้มาเถิงเฮาเมื่อใดแล้วนะ แม้แต่ก๋ายสังขารของเฮานี่แหละนะ ก็ยังบ่สามารถตี้จะยื้อเอาไว้ได้นะ เอาไปบ่ได้เลย ในเมื่อก๋ายสังขารของเฮายังยื้อบ่ได้แหละ เฮาจะยังหยังละ เปิ้นว่า ดังตี้เป๋นอันของเฮา หยังก็บ่เป๋นของเฮาสักอย่าง เปิ้นว่านะ แม้แต่ร่างก๋ายสังขารก็บ่ใจ้ของเฮา เฮาบังคับมันบ่ได้ บ่หื้อแก่มันก็แก่ บ่หื้อเฒ่ามันก็เฒ่า บ่หื้อเจ็บมันก็ยังเจ็บ แม้ตี้สุดบ่หื้อต๋ายมันก็ยังต๋ายน่ะนะ ดังกำของพระพุทธทาสนะ พระพุทธทาสเปิ้นต้านได้กล่าวไว้ว่า ตั๋วกู กูไม่มีเนี่ย ของกู กูไม่มีนะ ไปยึดติดนะ ในต๋นตั๋วแห่งเฮา ในก๋านยึดถือว่า นั่นเป๋นของฉัน นั่นเป๋นของฉัน นี่แหละนะ เปิ้นว่าจึงเป๋นอุปสรรคในก๋านดำเนินจีวิตของเฮาตี้จะก้าวเดินไปตังหน้าอย่างยิ่ง ถึงแม้ว่าใผจะร่ำรวยมหาศาล เป๋นเศรษฐีขนาดไหน ว่าคนธรรมดาสามัญชน คนธรรมดามีพออยู่พอกิ๋น แม้แต่กระทั่งคนตุ๊กข์ยากไร้เข็ญใจ๋ยากจ๋น สุดท้ายแล้ว เมื่อจีวิตต้องจบสิ้นลงนะ ปิดฉากของจีวิตแล้วก็บ่หันว่ามีใผจะเอาทรัพย์สินสิ่งของติดไม้ติดมือไปได้แม้แต่น้อย แม้แต่สตางค์แดงเดียว เอ้ยดู เปิ้นว่านะ ก็แต๊กั๋นเนาะ เพราะมันเป๋นของประจ๋ำโลกนี่ ของประจ๋ำโลก ของสมมุติขึ้นมาโลกเนาะ เอาไปบ่ได้นะ ของสมบัติของโลกนะ เปิ้นก็เปลี่ยนมือกั๋นไป ใบร้อยอยู่ตี้เฮาเนี่ย มันจะอยู่ตวยเฮากี่วัน รถแป๊บๆ มา ไปซื้อของกิ๋นแล้ว ซื้อหน่อยห้อยมา นะ เอามาต้มมาแกงแล้วเนี่ย ใบร้อยไปอยู่แม่ก๊าอู้แล้วเนี่ย แล้วมันจะเวียนมาเฮาเมื่อใดเนาะ เข้าของเงินคำสัมปติเป๋นของประจ๋ำโลกนะ สิ่งใดตี้มีรูปลักษณ์ นั่นแหละมันเป๋นของประจ๋ำโลกตังนั้นนะ เป๋นเข้าของทรัพย์สินเงินทอง รถลา ม้า หรือว่างัวควายหยังก็ต๋ามตี้เป๋นรูปลักษณ์นั่นแหละเนี่ย คือนำไปบ่ได้เลยนะ อย่างเช่นว่า ตี้นำไปได้มีหยัง จิตวิญญาณ จิตวิญญาณ แล้วก็ความกึ๊ดความชั่ว เพราะว่าความกึ๊ดดี ความกึ๊ดชั่ว ความดีความชั่วตี้เฮาได้เกยก่อไว้นะ ซึ่งจะนำปาหื้อจิตวิญญาณของเฮาเนี่ย เวียนไปเวียนว่ายต๋ายเกิดต๋ามแต่เหตุปัจจัยแห่งกรรมตี้เฮาได้ก่อไว้แล้ว นี่ เพราะว่าตรงนั้นต่างหากคือสิ่งตี้จะเป๋นเจ้าของอย่างแท้จริง เข้าท่าเนี่ย เปิ้นก็บอกว่าสิ่งตี้มันเอาไปบ่ได้สักอย่างก็คือ เข้าของเงินทองสมบัติภัสถาน เอ้ยนะเนาะ บ้านจองหอเฮือน เนี่ย สมบัตินี่เป๋นของโลกโด สมบัติของโลก เฮาเอาไปตวยบ่ได้ สิ่งตี้ติดต๋ามเฮาไป ขาวกับดำ บาปกับบุญ บาปกับบุญตี้จะติดต๋ามเฮาไปสู่โลกไปหน้า อันนี้แหมอย่างนึ่งเปิ้นว่าอี้นะ ศรัทธา คนตี้ผ่านเข้ามาในชีวิตบางคนนี่ก็เป๋นของขวัญเนี่ย บางคนนี่ก็เป๋นบทเรียน บางคนนี่ก็เป๋นมิตร บางคนนี่ก็เป๋นศัตรู แต่ตังหมดนั้นล้วนแล้วแต่เป๋นครูเฮาตังนั้น ตี้สอนหื้อเฮาฮู้จัก ฮู้จักกำว่า อย่างอั้นนะ เป๋นกำสอนเน่อ ศรัทธานี่นะ เป๋นครูเฮา เป๋นครูเฮา แต่เจ้าก็อู้เถิงเรื่องความบ่แน่นอนนั่นแหละเนาะ อันนี้จะเอานี่มาว่านะครับ อนิจจัง ทุกขัง อนัต เฮาฮู้จัก ฮู้จักกำว่า อย่างอั้นนะ เป๋นกำสอนเน่อ ศรัทธานี่นะ เป๋นครูเฮา เป๋นครูเฮา แต่เจ้าก็อู้เถิงเรื่องความบ่แน่นอนนั่นแหละเนาะ อันนี้จะเอานี่มาว่านะครับ อนิจจัง ทุกขัง อนัตตา เป๋นของอันประจ๋ำโลกหมดเนี่ย เปิ้นว่าของประจ๋ำโลก เอาตวยไปบ่ได้ แล้วก็หมดกั๋น เพียงชั่วคราว บ่จีรังยั่งยืน ดังนี้แล นี่ สรรพสิ่งนั้นนี่ ญาติโยมตังหลาย สรรพสิ่งนั้นล้วนเป๋นของประจ๋ำโลก อยู่กับเฮาเพียงชั่วคราวเท่านั้น เพียงชั่วครั้งชั่วคราวเนาะ พระศรัทธาเนาะ เพราะทุกๆ สรรพสิ่งเกิดขึ้น ตั้งอยู่ และก็ดับไปเป๋นธรรมดา บ่มีอะหยังเลยตี้จะเป๋นของเฮาได้อย่างแท้จริงนะ เพราะฉะนั้น เมื่อเฮา เพราะว่า เพราะฉะนั้น เมื่อมีวาสนาจะได้ฮับสิ่งใดก็ต๋ามเต๊อะนะ เพราะว่าอย่าเพิ่งดีใจ๋ไป เพราะมันอาจจะบ่เป๋นอย่างตี้เฮากึ๊ดไว้ก็ได้ นี่ หรือว่ายามใดตี้เฮาต้องสูญเสียหยังไปนี่นะ ก็อย่าไปเพิ่งเสียใจ๋ ว่าเปิ้นว่านะ เพราะมันก็อาจจะบ่เป๋นอย่างตี้เฮากึ๊ดไว้ก็เป๋นได้อยู่ นี่ เพราะสิ่งตี้บ่แน่นอนโลก บนโลกนี้ก็คือความตี้ไม่แน่นอนนั่นเองนะ สิ่งตี้แน่นอนก็คือความแน่นอนนะโลกเนาะ มันความแน่นอนอะ สิ่งตี้เฮาจะได้ทำ จะทำได้ในปัจจุบันนั่นแหละ ตี้แน่นอน เฮาทำปัจจุบันนี่แน่นอนนะ ศรัทธา จงทำมันหื้อเป๋นจริงขึ้นมาหื้อได้ ถ้าเฮากึ๊ดว่าเฮาทำดีแล้ว สมควรถูกต้องแล้วนะ ต๋ามหลักคุณธรรมความดีงามแล้ว ก็จงทำไปเลย ส่วนจีวิตเฮานั้นนี่ จะได้หยังพ่อง จะเสียหยังพ่อง ก็ป่อยหื้อมันเป๋นไปเรื่องของอนาคตะ อนาคตเถิดนี่นะ อย่าไปเพิ่งไปกึ๊ดไปใน ไปฝันนะ ใฝ่ฝัน ใฝ่ฝันมากนัก มันจะทำหื้อเฮาเนี่ย บ่มีสติในก๋านตี้จะปฏิบัติหน้าตี้ของเฮาซะเปล่าๆ นี่นะ ศรัทธา ก็อย่างตี้ฮู้กั๋นว่า ฮู้กั๋นอยู่ว่าสรรพสิ่งนั้นเป๋นของชั่วคราว เป๋นของชั่วคราวตังนั้น ศรัทธา เป๋นของชั่วครั้งชั่วคราว บ่มีอะหยังตี้จะยั่งยืนจีรังยั่งยืนได้เลย เฮาจงวางใจ๋หื้อเป๋นก๋างไว้ก่อน สิ่งใดๆ ตี้เฮาได้มานั้น ครั้งชั่วคราว บ่มีอะหยังตี้จะยั่งยืนจีรังยั่งยืนได้เลย เฮาจงวางใจ๋หื้อเป๋นก๋างไว้ก่อน สิ่งใดๆ ตี้เฮาได้มานั้น ผญาอยู่ใส่กุตึกปุ้นง่ายนะ บางคนก็ฉลาดนะ บางคนก็หล่อ บางคนก็งาม นี่นะเนาะ นะ ก็มันมีเหตุมาก่อนทั้งสิ้นเนอะ เฮ เฮาเกยไปเอาของเปิ้นมานั่นเองนะ เขาถึงมาทวงเอาคืน เฮาเกยเอาคืนของเปิ้นมาแล้ว เขาถึงมาทวงคืนเนี่ยนะ มันเป๋นหลักของเหตุและก็ผล เพราะถ้าบ่มีเหตุแล้วมันก็จะบ่มีผลเกิดขึ้นได้อย่างแน่นอน แน่ เปิ้นว่าปรบมือข้างเดียวมันไม่ดังหรอก จะบอกให้ อันนี้นะ เปิ้นมีอันนี้เนี่ย กำกลอนก็เนี่ย หากได้มาอย่าดีใจให้วางเฉย รู้ได้เลยว่าทุกสิ่งเปลี่ยนแปลงได้ นี่ ทุกสิ่งอย่างต้องมีวันเสื่อมสลาย อยู่ที่ไหนก็ไม่พ้น จงทำใจ เมื่อได้มาต้องเสียไป ไม่คงที่ สิ่งสำคัญหากเรานี้มีเป้าหมาย จงใช้มันให้คุ้มค่า อย่าเสียดาย เพราะสุดท้ายเวลาหมดก็จบกัน แน่ เข้าท่าเฮ้ย เปิ้นมีกำกลอนเนี่ยลูกเน่อ ทุกอย่างนั้นมีอายุขัยไม่คงที่ ไม่กี่สิบปีชีวิตนี้ก็อาสัน อย่าประมาทรอโอกาสอาจไม่ทัน แน่ จงเชื่อมั่นปัจจุบันนี้จึงมีคุณ มันยาวอยู่เหมือนกั๋นนะ เอาให้ดีนะลูกเนาะ เอาอันนี้มาแถมกำนึ่งเกิน ศรัทธาญาติโยม เอาอันนี้มาแถมกำก่อน คุณค่าของชีวิตของเฮานี่นะ คุณค่าของชีวิตมันเป๋นจาใด ก็เดี๋ยวก็ลองฟังผ่อเน่อ คุณค่าของชีวิตนี่นะ มองต่างมุมก็มีนี่นะ มันก็ยาวไป เอาเส้นเนี่ยเนาะ อ้าว อันนี้ คุณค่าของชีวิตเนี่ย อันนี้กำกลอนก่อนก้าเนี่ย ชีวิตนี้ช่างน้อยนัก อย่าวัดกันที่ทรัพย์สิน อยู่กันแบบติดดิน เพราะทุกสิ่งไม่จีรัง เวลาที่เหลืออยู่จง ย่อมต้องมีคุณค่าของแต่ละชีวิตปอๆ กั๋น แตกต่างกั๋นออกไป แล้วก็ชีวิตนี่ เปิ้นว่าสั้นนิดเดียว โด สั้นนิดเดียว บ่าหายใจ๋เพียงครั้งเดียวก็สังขารก็อยู่ไม่ได้ บ่ใจ้ของเฮาแล้วแน่ กั๋นเวลาเฮาหายใจ๋นะ เพราะฉะนั้น เปิ้นว่าทุกๆ ช่วงของชีวิตนี่ มีคุณค่ามาก อย่าเอาชีวิตไปจมปลักอยู่กับเรื่องตี้ไร้สาระนี่ จึงควรตี้จะกึ๊ดพูดทำในสิ่งตี้ดีๆ นะหลวงเนาะ นี่ ในสิ่งตี้ดีๆ อันดับแรกเนี่ยก็คือต้องเริ่มต้นตั้งแต่ความกึ๊ดนะ ความกึ๊ดอันเป๋นดับแรกเลยนะ เอาความกึ๊ดนี่นะ เอาความกึ๊ดเนี่ยเป๋นอันดับแรกเลยเด้อ เป๋นความกึ๊ดนะ เพราะว่าความกึ๊ดนี่แหละสำคัญมากตี้สุด ดังกำกล่าวของพระอริยสงฆ์ต้านได้กล่าวไว้ว่า หื้อระวังความกึ๊ด เพราะความกึ๊ดจะก๋ายเป๋นกำพูดหื้อเฮาอู้ออกมา อู้ออกมา ความกึ๊ดเนี่ยมันสั่งเฮาอู้ออกมานะ สั่งเฮาอู้ออกมาก็จะก๋ายเป๋นอันก๋านกระทำนะ เมื่ออู้มาแล้วต้องก๋ายเป๋นกระทำ แล้วก็หื้อระวังก๋านกระทำ เพราะก๋านกระทำจะก๋ายเป๋นความเคยชิน แน่ ก๋านเฮาทำตึงวันตึงวันก็ก๋ายเป๋นความเคยชิน นี่ จากความเคยชินนะก็จะก๋ายเป๋นนิสัย แน่ นิสัยมันอย่างนั้นเนาะ ไอ้นะ จากก๋ายเป๋นนิสัยแล้วจะก๋ายเป๋นสันดานนะ ศรัทธา เปิ้นว่าอันตั๋วสันดานนี่แหละตี้จะเป๋นตั๋วก๋ำหนดชะตาชีวิตของเฮาเอง นี่ เพราะฉะนั้นแล้วเนี่ย ชะตาชีวิตเฮาจะเป๋นอย่างใดก็ขึ้นอยู่กับความกึ๊ด เนี่ย ความกึ๊ดนี่นะ ศรัทธา จะตั้งอยู่ในความกึ๊ดของเฮาเป๋นอันดับแรกเลยนะ กึ๊ดดีทำดีเนี่ยก็ดีแน่นอนอะนะ พูดดีกึ๊ดดีทำดีเนี่ยนะ ถ้าเฮากึ๊ด ถ้าความกึ๊ดของเฮานี่ดีสักอย่างนึ่งนะ แล้วฮับรองได้เลยว่าทุกๆ สิ่งทุกๆ อย่างนี่ ก็จะเกิดขึ้นกับชีวิตของเฮา จะได้ดี ดีแน่นอน ดีแน่นอน ถึงแม้ว่าช่วงเวลาของเฮา ชีวิตของเฮาเนี่ยจะเหลือเพียงนิดหน่อยเท่านั้น น้อยนิดเท่านั้น แต่เฮาเกยมีกำกลอนเนาะ มีกำกล่าวอยู่ว่า ก่อนตี้เฮาจะสิ้นชีวิตนั้นนะ ไปนะ ช่วงเวลาสุดท้ายของลมหายใจ๋ แค่ว่าเฮากึ๊ดได้ดี กึ๊ดดีได้ เฮาก็จะมีสุคติเป๋นตี้หวังอย่างแน่นอน นี่ อันนี้ก็เรื่องความกึ๊ดนะลุงเนาะ เรื่องความกึ๊ด อันนี้เป๋นกำกลอนนะแกเนี่ย ลองฟังลอ ชีวิตนี้มีค่านัก หากรักดี นี่ ก็จะมีหนทางเดินเสริมคุณค่า เพียงคิดดีจะมีหลักตัดปัญหา หลังชนฝาก็ไม่ท้อสู้ต่อไป เฮ้ย เข้าท่าเอ้ย สู้ต่อไปนะลุงเนาะ ไม่ต้องพูดพร่ำทำเพลงจะเห็นผล สิ่งที่ตนนั้นได้ทำจงจำไว้ จะมีผลกำชับชะตา กำหนดชะตาพาเปลี่ยนไป ชีวิตนี้กำหนดได้ให้คิดทำ นี่ อันนี้เรื่องกรรมนั่นแหละ กฎแห่งกรรมจะนำพาไปได้พบ ถูกกำหนดต้องชดใช้ให้ถึงฝั่ง ยังไงซะไม่มีใครหนีพ้นกรรม ขึ้นอยู่ที่เหตุแห่งกรรมนำทางไป กรรมนี่มันได้มีติดต๋ามห้อยไปเนาะ อย่าให้ใจใฝ่ในเรื่องไร้สาระ นี่ คิดดีก็จะนำทางสว่างไสว เริ่มต้นดีมีหลักการผ่านง่ายดาย นี่ ไม่ต้องทายอนาคตตามกฎแห่งกรรม เออ เข้าท่าในลุงเนาะ เออ แหมหน่อย เออ โจ้เด้อ แหมสองวรรค คิดพูดทำหากเรานั้นใคร่ครวญแล้ว อย่าเปลี่ยนแนว ต้องอดทนจนถึงฝัน กรรมที่ก่อต่อยอดบุญหรือบาปกรรม เราเท่านั้นกำหนดเองให้เป็นไป สิ่งที่เรานั้นทำไว้ในตอนนี้ คิดให้ดียังมีเวลาถ้าทำได้ หากตนยังมีปัญญากล้าดีไซร้ มีเป้าหมายที่เด่นชัดดังนี้แล แน่ และไปเขียนสุดท้ายไว้ว่า ขอความสุขความเจริญจงมีแด่ท่านทุกๆ ท่านเทอญ เจริญพร แน่ โอ้ ขอบคุณเน้อ พุทธิธรรมคนเดิมเลยนะ รองเจ้าคณะอำเภอลี้ส่งเข้าประกวด เออ ก็เป๋นคติธรรมนะ ศรัทธาเน้อ เข้าท่าเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย ก็มีกำกดกำกลอนพ่องนี่นะ เนาะ อันนี้เป๋นอันแหมอย่างนึ่งนะ อันนี้เป๋นอย่าง อันนี้เป๋นอย่างน่ะ ข้าวฮ่ำก้าเนี่ย มีเงินเสียงดัง เออ แต่กั๋นเนาะ ปะโต้ มีสตางค์เสียงใส อู้หยังออกไป ใผก็ฟังถ้อย แต่กั๋นเนาะ คนรวยเปิ้นเสียงดังเนาะ ก่อนว่าเงินจ๋าง สตางค์มีน้อย เสียงเงียบจ่อยวอย ดักแซบ เออ เออ นั่น กระเป๋านั้นนา ก็มาแต๊บแย็บ น่ะ แปบเหมือนผืนผ้าบางๆ หั้น เป๋นโลขาดทรัพย์ ตกอับเงินจ๋าง อู้เสียงบ่ดัง ฟังผ่อบ่ได้ เข้าท่าเหมือนกั๋นเน้อ อันนี้นี่กลอนใช้น้อยนะ เป๋นอันกำ อันนี้เนาะ ก็เอี้ยนะ เอามาแชร์กั๋นไปโลดเนาะ บริหารเวลาเนาะ บริหารเวลานะ อันนี้ก็เปิ้นมีเป๋นกำเป๋นกำนะ ฟังผ่านนะโลดนะ ว่าละกำกาเนี่ย ก็เดี๋ยวช่วงตี้สอง ตุ๊ลุงจะเตสน์น้ำเตสน์ธรรมเนาะ ศรัทธา ผัวยักษ์แม่มารบ่ฮู้ ก็เดี๋ยวฟังอภิคติเตือนใจ๋โลดเนาะ ช่วงตี้สองปู้นนะ หลายท่านเปิ้นถามผมว่า ว่างมากหรือ นี่ ว่าก๋านตี้หลิ้นเฟซหลิ้นไลน์ทุกวันนี่ เปิ้นว่าเปิดตั๋วเองของผมครับ เฮ้ดู เปิ้นว่าข้อตี้นึ่งนะ ตื่นมาได้พัฒนาสมอง เออ ได้กั๋นเนาะ อัน อย่างว่าเปิ้นนั้นหลิ้นเกมหลิ้นชั้นนี่มันก็กับสมอง อย่างเฮานี่มันจ่างเตื้อนะ พัฒนาสมองว่ะ ตื่นขึ้นมาหลิ้น ได้หลิ้น พัฒนาสมองว่ะ มันก็ขึ้นอยู่กับใผมันนะเนาะ ศรัทธาเนาะ แต่สอง ได้ตั๊กตายเปิ้นในแต่ละวันในเวลาว่าง ตั๊กตายกั๋นไปอะเนาะ สาม ได้ทบทวนจื้อเปิ้นในไลน์ทุกวันทุกวัน เอ๊ะ เปิ้นเฮานี่ใผบ่ฮะ เออ สมัยเฮียนตวยกั๋นน่ะ สมัยนั้นสมัยนี้น่ะเนาะ โอ้ เฮายังฮู้จักเขาอยู่ด้วยน่ะ เขาจะฮู้จักเฮาก่อจ๊าเนี่ย หมายความว่าสมองเฮาบ่ฝ่อเนาะ สมองเฮาดีอยู่ เพราะว่าจ้วยหื้อความจ๋ำว่า เออ คนนี้ส่งแล้วหรือยัง ข้อตี้ห้าเนาะ เอา เปิ้นว่าจ๋ำจื้อเปิ้นได้แม่นยำขึ้น เออ มันนี่ฝึกสมองเหมือนกั๋นเนาะแต๊ กำพองก็บ่ฮู้วัน บ่ฮู้วัน บ่ฮู้ค่ำนี่ก่อนนะแกเนาะ วันนี้ออกกี่ค่ำ ตุ๊ ตุ๊ เออ วันนี้วันศีลกี่ค่ำฮะ หกค่ำก็หัน ขนาดวันศีลยังว่าหกค่ำเนี่ย อันนี้ก็สมองจะเลอะเลือนมาหน่อย ตุ๊ลุงนะ ข้อตี้หก ได้ฟื้นฟูความทรงจ๋ำของตั๋วเอง นี่ ความจ๋ำนี่นะ ศรัทธาญาติโยม มันสำคัญเนาะ เนี่ย ศรัทธาบางคนเนี่ยเปิ้นเป๋นโรคความจ๋ำเสื่อมก็มีนะ เฮามีจ๋ำได้หมายฮู้อี้ก็ปอดีแล้วเนาะ สัญญาตี้แน่นอน บ่ลืมกิ๋นก็ว่ากิ๋นแล้ว บ่ฮู้ว่ากิ๋น มันได้กิ๋นเตื้ออะ ข้อตี้เจ็ดนี่เปิ้นว่า ได้ฮู้ว่าเปิ้นอยู่ตี้ไหนพ่อง รวมทั้งความกึ๊ดแต่ละวันแต่ละวันเนี่ยนะลูกนะ มันเป๋นก๋านฝึกสมอง ข้อตี้แปดนี่รำลึกเถิงความหลังเนี่ย เถิงเหตุก๋ารณ์ต่างๆ ตี้เกิดขึ้น เออ ปะกั๋นก่อนก็โปโต้ เปิ้นว่า มักของขม ชมของเก่า เล่าความหลังเนี่ย คุณทำก่อนนะ ไปปะกั๋น อู้กั๋นเรื่องความหลังน่ะ แต่โอ้ สมัยแต่ก่อนน่ะได้ เฮาตุ๊กแต๊ตุ๊กวาได้อะ มันตึงเล่ากั๋นเนาะ ข้อตี้เก้านี่เปิ้นว่าได้ความฮู้ต่างๆ หลายๆ ด้านตวย เรื่องนี้นะ และข้อตี้ 10 นี่ ได้ฮู้ทันเล่ห์เหลี่ยมก๋านหากิ๋นของมิจฉาชีพ โอ้ แต่กั๋นเนาะ มันมาหลายแบบหลายแนวนะ มิจฉาชีพนะ เอาคนเฒ่ามาหากิ๋นก็มีนะ เออ แล้วนี่มันหลายนะ ผมว่าเนาะ ข้อตี้ 11 ได้ฮู้เหตุก๋ารณ์ต่างๆ ตี้เกิดขึ้นทันที ข้อตี้ 12 ได้ฟังเพลงหลายแนวทางตี้เปิ้นส่งมา เออ ส่งเพลงมาก็ได้ว่าซะดามเดียวนะ เออ ส่งเพลงเข้าตี้มือถือกั๋นเนี่ยนะ ฟังกั๋นได้ว่า ข้อตี้ 13 นะหลวง ได้ความฮู้เรื่องก๋านทำอาหารหลายชนิดเนี่ย เออ ก็ตึงฮู้แต๊ เออ ได้ความฮู้ก๋านทำอาหารเนี่ย เอ๊ะ ต๋ำน้ำพริก อัน น่ะ ใส่หยังพ่องจ๊าเอ๊ะ นะ กั๋นลาบนี่ก็จะไปลืมเน่อ ลืมหยัง เครื่องเทศหยังเนี่ย อ้าว แล้วก็ข้อตี้ 13 เนี่ยเนาะ ศรัทธา 14 กั๋นเนาะ 14 นี่เปิ้นว่ามีวิธีฮักษาโรค ฮักษาสุขภาพร่างกายเนี่ย อันเปิ้นได้อู้กั๋นเนาะ อย่าว่านานน่ะเนาะ ปคน เปิ้นยังเขียนมาเนี่ย ไปเจ็บหัวเข่าก็เอาใบมะตาเสือน่ะมาแอนไฟ แล้วก็เอามากั้นหัวเข่าหั้น มันตึงหายนะ นั้นได้ลองสักกำเถอะเนาะ อันนี้ก็บอกต๋ำฮายาตวยดูนะ ใผมีต๋ำฮายาใดก็บอกมาอีกอะ ข้อตี้ 15 18 ข้อเดียวจบแล้วหลวง ได้ดูเริงตลกขบขัน และก็ขันในอารมณ์ดีเนี่ย โอ้ ศรัทธาจะไปอารมณ์เสียเน่อ เปิ้นว่าหื้อขำขัน ให้พกขำขันมาด้วย ใค่โหดังๆ น่ะ เปิ้น คนญี่ปุ่นเปิ้นว่าหื้อออกเสียงดังๆ ว่ะ กันเฮาจะฮ้องเพลงก็ฮ้องดังๆ กันเฮาจะไห้ก็ไห้ดังๆ นี่ว่ะ กันเฮาจะสวดมนต์ก็สวดดังๆ นี่ว่ะ ดู มีวิธีหลายอย่างตวยกั๋น ข้อตี้ 16 นี่ก็หื้อได้ใจ๊เวลาว่าง คลายเหนื่อยจากก๋านทำก๋านทำงานเน่อ และข้อตี้ 17 เนาะ ได้พักผ่อนอย่างมีความสุข ได้พักผ่อนนะ ศรัทธา พักผ่อน ข้อ 18 สุดท้าย ได้ฮับกำอวยพรก่อนตี้จะหลับจะนอน ก่อนตี้จะหลับจะนอนนะ เหตุผลแค่นี้แหละตี้ทำหื้อเฮานี่บ่เข็ด แล้วก็อยู่อย่างมีความสุข แสดงว่าเฮา เพราะว่าหากวันใดบ่ได้ส่งไล่นะ แสดงว่างานหนัก ป่วยหนัก หรือบ่อั้นก็ใก้ สมมุติว่าใก้ต๋ายแล้วครับ สุดท้ายก็ลุงเฮ็ดตี้นี่เน่อ ศรัทธาเนาะ ขอบคุณนิกรชัยน้อยส่งเข้าประกวด แน่ นี่นะ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังนะลุงเน่อ อันนี้เบ็ดเตล็ดนะ เบ็ดเตล็ด เอาหันหน่อยนิดหน่อยมาผสมผสานกั๋นอู้จ๋าไป มาพบปะนางอู้นางจ๋ากับป้อออกแม่ออกศรัทธาเนาะ ออกวัดศาลาพระเจ้ากั๋นไปแล้ว จะไปละวัดละวา ศรัทธา เข้าหน้ากฐินก็เฮายังจะได้มีงานโฮมกั๋นอยู่ เดี๋ยวนี้ตักบาตรเทโวก็แล้วกั๋นไปละนะ โอ้ วันนั้นก็เป๋นดีเนาะ เป๋นบุญนะ มันก็ขึ้นฝนขึ้นไหว้ต๋าหื้อนี้นะ ก่อนวันนึ่งก็ฝนตกอะ แถมวันนึ่งก็มายุ่มใส่ยุ่มปุ่มแต๊เน่อ บ่าหลังเจอฝนไอ้คนก็มาหลายอะเนาะ ไปปอก็ฝนก็บ่ตกแต๊นี่ ตกแถมวันนี่ วันนี่ โหโธ่ ตกใหญ่เน่อ ตึงตกตึงลุ่มเนี่ย เตวดาเปิ้นยังปั๋นต๋าอยู่นะ ตี้วัดพระธาตุดอยน้อยนี่ก็แล้วไป ก็คนก็มาหลงมาหลาย แต่ว่าเดี๋ยวนี้เปิ้นก็เขินกั๋นจัดแต่ละวัดเหมือนกั๋นเน่อ ศรัทธาเนาะ แม้ว่ามันจะเป๋นตี้บุญดอยตี้เปง เปิ้นก็ตึงจัดได้ บางวัดเปิ้นก็เอาตุ๊เจ้านิมนต์ไปบิณฑบาตต๋ามในบ้านในซอกในซอยเอ๊ะกะนะ ก็เป๋นก๋านส่งเสริมก๋านทำบุญเหมือนกั๋นเน่อ วันพระพุทธเจ้าเปิดโลกนี่นะ เปิดโลกนี่นะ ศรัทธาญาติโยมก็ได้ใส่บาตรหยาดปกนะ บุญไปจูเถิงประตูโฮ่ พระเณรเปิ้นก็นะ ยู่ล้อพระเจ้าเปิดโลกตวยไป ก็ใส่ตึงบาตรสตางค์ ใส่ตึงบาตรข้าวสาร บาตรข้าวสุกนี่นะ ข้าวสุกน้ำอุ่น ข้าวน้ำกำกิ๋น ปี๋ไหนมีเตื้อเดียว ศรัทธา ปี๋ไหนก็มีเตื้อเดียวนะ พระพุทธเจ้าของเฮานี่เปิ้นไปแสดงธรรม พุทธมารดา เปิ้นครบถ้วนไตรมาส 3 เดือนก็เสด็จจากเมืองสวรรค์จันทวติงสา ลงมาสู่เมืองสังกัสสนคร เปิ้นก็ใส่บาตรกั๋น ก็แล้วไป ศรัทธา แล้วกั๋นไปในตะวาเนี่ยเนาะ ตะวาเนี่ย ตะวาวันซืนเนี่ยกั๋นเนาะ วันจันทร์กะ จากนั้นไปก็จะมีกฐินนะ งานบุญกฐินแต่ละวัดแต่ละวาทำแล้วเนาะ ศรัทธาญาติโยมเฮาก็บ่ต้องตั้งเป้าเนาะ ได้เต้าใดจั่งมันนะ เปิ้นก็ว่ากฐินนี่เปิ้นว่าเป๋นเรื่องของผ้าปู้นเนาะ ผ้ากฐินน่ะ เปิ้นเดี๋ยวนี้มันบริวารมันใค่มาแฮงเนาะ มาบริวารก็คือปัจจัยเงินทอง ก็มันก็ของจ๋ำเป๋นน่ะ เฮากึ๊ดเฮาสร้าง แป๋งวัดแป๋งวา ขุดน้ำบ่อก่อกำแปงไปเอ๊ะกะนะ ศรัทธาญาติโยมตังหลาย เพราะนั้นเฮาก็บ่ต้องตั้งเป้าว่าตะอันใดอีก แต่ตะหื้อจั่งมันเอ๊ะนะเนาะ เฮาก็เงินกึ๊ดเงินสร้าง ศรัทธา แต่บางวัดบางวาเปิ้นก็กฐินตกไปก็มีนะ เปิ้นบ่ได้ฮับกฐินก็มีนะ ก็เหมือนกั๋นนะ อย่างอาจ๋ารย์พระครูวานน่ะ ก็เปิ้นก็โทรมาหาตุ๊ลุงว่า ตุ๊ลุง กฐิน 100 วัดบ่มีก้าปี๋นี้อะ โอ้ ก็บ่ฮู้เน่อนะ ตี้วัดม่อนฤๅษี ต๋ามกู้ปี๋นี่เปิ้นมี ในปี๋นี้ก็บ่ฮู้ไหนเน่อ นี่นะ แต่วัดเปิ้นนี่มีแน่นอนวันตี้ 8 นะ วันตี้ 8 ก็เปิ้นจะตอดกฐินตี้วัดม่อนฤๅษีเนาะ แต่ว่างานประชาสัมพันธ์เกี่ยวกับข่าวสารงานบุญนี่ก็ปุกเจ๊าเนาะ ปุกเจ๊านี่เป๋นงาน เป๋นรายก๋านตุ๊ลุงโดยตรงวันพฤหัสบดีเนาะ เจริญปอนขอบคุณเน่อกับคุณแม่ชีพะ จินพานี อู่ทอง ตักเข้ามาตางไลน์ วัดเหล่ามณฑาทิพย์ ตุ๊ปีวันใหม่ แม่ครูเกษณีเน่อ ตักเข้ามา โอ้ พระครูนรงค์เน่อ วัดทุ่งผึ้ง ทุ่งช้าง จังหวัดน่านบ่เน่อ ก็ตักมาตางไลน์ คุณแม่จงดี เชื้อกันทา จากเมืองฝางเนาะ แล้วก็มีแม่ครูทองคำ ที่วงคำ จากเสาหินศรีบัวบานนะฮะ นวลนิชวชาติ แม่กันดา ศรีเนตรนะ ฟังอยู่ แล้วก็นี่แม่จงดีเปิ้น อันนั้นเป๋นอันไลน์เนาะ อันนี้เป๋นไลน์ส่วนตั๋วของเปิ้น เจ้านี่เป๋นไลน์กลุ่มนะ จงดีนะ เพราะว่ามีชดเชยแต่เหมือนเงินเดือนเนาะ แม่จงดีเปิ้นว่านะ ยงยุทธ มณีวรรณ อันนี้ปุ้นอยู่บ่อแฮ้วลำปางปุ้นนะ คุณแม่สิรินทิพย์ บุญเลิศนะ ฟังอยู่นะตุ๊ลุง โยมยุพิน หอมมาลา ปี้น้อย นี่ฟังจากแม่โยก ชัดเจนดีเจ้า แม่ครูเพลินพิศ ทิพย์พฤกษ์ จากบ้านแป้น อำเภอเมือง จังหวัดละปูน แฮ่ อันนี้ก็ตักมากั๋นตังไลน์ ก็ขอขอบคุณเน่อ เปิ้นฟังกั๋นอยู่เนาะ แต่ว่าเมื่อวันนี้ก็คุณฟังก็มอกปอหายปอดีนะ แต่ว่าเจ้านี่คุณก็จะฟังกั๋นหลากหลาย เปิ้นเรียกว่าติ๊กขโมง เปิ้นแต๊นได้ไปไหน เดี๋ยวเปิ้นก็โทรกั๋นมาเองกะนะ ต๋อนนี้ช่วงแรกตุ๊ลุงจะลองเปลี่ยนบรรยากาศเนาะ จะเปิดสายหน้าไมค์ ศรัทธาจะโทรเข้ามาตักตายเนาะ แจ้งผลก๋านฮับฟังก็ได้ ก็ต้องขอโทษตวย เจ้านี่เปิ้นทำฮู้ว่าตุ๊ลุงออกรายก๋านนะ ตุ๊ลุงปัดไปสองเตื้อ ขอโทษตวยเน่อ นะ กดวางไป อ้าว สายแรกมาแล้ว เจริญปอน นมัสการครับ อ๋อ หลวงพ่อเนาะ หลวงพ่อ หลวงพ่อกฤษ อาจารย์ ครับ ผมอู้เล่นนะ ครับ 3 เดือนของพระพุทธองค์นะ ครับผม ใช่ 3 วันหรือเปล่า เนาะ ครับ ครับผม 3 เดือนน่าจะเป็น 3 วันเนาะ เออ แค่นั้นน่ะ อย่างที่อาจารย์เณรลักษณ์เขาบอกอะ เออ ผมว่าไม่ใช่ 3 เดือนนะ เป็น 3 วันก็เยอะแล้วอะ เออ มันมีคุณไปที่ไหนมันก็ลอยตัวหมดอะ 100 ปีติ๊บ 100 ปีติ๊บเนาะ อาจารย์นี่ก็ไม่ธรรมดานะ โอ้ สุดยอด พูดไม่ธรรมดานะ ครับ เดี๋ยวยังอีก 1 ชั่วโมง เนี่ย อย่างนั้นเนี่ยไม่ใช่ธรรมดานะ พูดไปก็ผิดไปก็หัวเราะเองเนี่ยมันก็ดีอย่าง เออ มันก็แก้ตัวได้ ผมว่า 3 วันไม่ใช่ 3 เดือนนะอาจารย์ ครับผม นั่นกะ นะ ใช่ครับ นมัสการครับ โอ้ ไหว้สา ขอถวายความเคารพหลวงพ่อครับ นะ หลวงพ่อกฤษเน่อ ปางโม่ เจริญปอน เจ้า กราบไหว้สาเจ้า เจ้าหลวง อ๋อ คุณแม่สิรินทิพย์เนาะ ฟังจากยูทูบ ตอนนั้น เออ ฟังจากยูทูบเหมือนกัน ถ้าเพื่อนจะยืนมันมี ก็หากัน แล้วจะเจอกับยูทูบ อ๋อ แต่เลยฟังยูทูบนะเจ้า เออ เออ เอา แล้วแต่มันมีหลายตางเนาะ ฟังได้หลายตาง เจ้า อันหน้าเนี่ยบ่หันมีอะวันนี้นะ อ๋อ หันมีแต่ยูทูบเจ้า มีแต่ของท่านวิศวะเจ้า โอ้ ใช่ครับ วิศวะ เจ้า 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 ติดตามที่ ยินดีเน่อ เจ้า อนุโมทนาบุญแม่เน่อ เจ้า กราบไหว้สา สาธุ 0899556506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่โนนนะ เจ้า แม่นอนเจ้า แม่โนนจาก 104 นะเจ้า อ๋อ เออ อันก็ 104 เปิ้นออก ชัดเจนดีเจ้าตุ๊ลุง เออ อันฝายหินน่ะเนาะ เออ เจ้า วัดฝายหินเจ้า แม่นน่ะ อนุโมทนาแม่โนนเน่อ ป่าแดด เจ้า ป่าแดดดงชัย เจ้า ตั้งใจฟังกั๋นนักแม่เจ้า โอ้ ดีแล้ว ดีแล้ว ขอบคุณหลายๆ ตี้เปิ้นฟังกั๋นเน่อ แม่โนนก็เป๋นอัน เป๋นตั๋วแทนกั๋นเนาะ สาธุเจ้า สาธุ แม่โนน แม่พิมพ์เขาเนี่ยกะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อยู่ตางใดแม่ เจ้า เจ้าอยู่ลำปางเจ้า แม่สุคนเจ้าอยู่ลำปางเจ้า อ๋อ แม่สุคนเนาะ ลำปาง โอ้ เจ้า ลำปางมาแล้ว เจ้า ชัดเจนดีเจ้า ตุ๊ลุง ฟังบุญญาวาสเนาะ เจ้า โอ้ บุญญาวาส ดีเจ้า เจ้า โอ้ ปี้น้องลำปางก็ฟังกั๋นหลาย ยินดีนะแม่เน่อ เจ้า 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 ชัดเจนดีเจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะ อนุโมทนาเน่อ เจ้า สาธุ เจ้า สาธุ สาธุ เจ้า ลำปางก็ฟังหลาย เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ตังใดฮะ แม่อำไพ แม่คือเจ้า โอ้ นะกะ ตักไปก็กั๋วผิดอะ อ๋อ แม่กองราช เจ้า แม่คือดอยสะเก็ดมาแล้ว เจ้า ฟังตุ๊ลุงอยู่เน่อ เออ เดี๋ยว ยินดีหลายๆ เน่อ เจ้า ไหว้สาเจ้าตุ๊ลุง อนุโมทนา อนุโมทนาบุญตวยนะ 0899556506 นะ กำเดียวจ้านมาเล่าเรื่องขี่ป๋าหื้อหน่อย ขี่ตี้เปิ้นปู๋จาก็คือขี้ผึ้งเนี่ยเนาะ ขี่ตี้เปิ้นหนายเปิ้นจะว่าขี้ลักนี่นะ ของอาจารย์นิพนธ์ คนโคราช เจริญปอน ติดแล้ว เจริญปอน ฮัลโหล ได้ยินก่อ โทรจากไหนแม่ ติดแล้วเน่อ เจ้า ก็ติดแล้ว ไหว้สาเจ้า ไหว้สาเจ้า เออ แม่อยู่ไหน ซบเปียกอะ โอ้ แม่บุญปัน แม่บุญปันมาละ เจ้า เต็กตี้ไหนก็อุ๊ย เออ มันบ่ออก ซบเปียก ซบเปียก เจ้า ฟังอยู่เลย เออ แม่บุญปันเนาะ เจ้า ขอบคุณแม่หลายๆ เน่อ เจ้า โอ้ สาธุ สาธุ ไหว้สาเจ้า ตังเมืองฝาง ตังไชยปราการ แม่อาย ยังบ่มากั๋นเตอ เนี่ย ลำปางมาแล้ว แม่แจ่มก็ยังมาเตอ โซนใต้ก็แม่บุญปันนี่ก็เนี่ย ซบเตี้ยเนาะ อ้าว ถ้ามีเวลาก็ติ๊กมาเนาะ แจ้งผลก๋านฮับฟังก็ได้ โอ้ แต่ว่านี่ตุ๊ลุงก็ติดต๋ามฟังพระอาจารย์เน้นหลักเปิ้นเล่าธรรมก็ม่วน เล่าธรรมนะ จันตะขาดเนี่ยกั๋นเนาะ เออ แม่นกะ ฟังเปิ้นเล่าธรรม แล้วก็เปิ้นก็เปิดสาย เปิ้นนั้นสุมาโคตรตานนี่ก็เข้าท่า สุมาแก้วเจ้าตังสามนี่นะ โอ้ เข้าท่า เป๋นจ๋านได้เนาะ เออ เป๋นจ๋านได้ เอาทำสายเนาะ เจริญปอน เจริญปอน ไหว้สา แม่หยังจ๊ะ แม่น้อยต๋าโทกจ้า เออ แม่น้อยต๋าโทกมาแล้วลูกนี่ ลำปาง ฟังแต่เจ๊าเจ้าแดดออกแล้วนี่ เออ เออ นั่นกะอัน ต๋อนนี้ก็แดด เฮ้ย แดดแสแลเนี่ย วันนี้นะ แดดแฮงเด้อ เออ นี่ฝนตก เดี๋ยวแดดละ เออ ฝนถ้าดำมีแล้วเน้อ ต๋อนนี้นะ แล้ว เออ ก๋ำลังใจ๋เด้อ โอ้ ขอบคุณแม่น้อยเน้อ แม่น้อยต๋าโทกเด้อ เจ้า โอ้ กำนี้นี่โทรศัพท์เปิ้นติ๋มใจ๋เขาแล้วนี่ มาเสียงอยู่ในอ้อมหมดนี่ แป๋งมาแล้วกะ เออ เดี๋ยว ชัดเจนดี ชัดเจนดี อ๋อ เออ ยินดีเน้อ เจ้า แล้วจะไปลืมเน้อ วันตี้ 5 นะ ไปเป๋นก๋ำลังใจ๋กับพระอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ เปิ้นแฮปปี้เบิร์ธเดย์เปิ้นนะ ไปตักบาตรร่วมกับเปิ้นเนาะ สืบโหราจาตา ไปจะไปแสดงมุทิตาจิตเนาะ กับท่านพระมหาก็วันตี้ 5 เนี่ยเน้อ ฮะ วันติ๊ดปอดีกั๋นเนาะ เปิ้นจะมีกิจกรรมโตย ตังโฮงเฮียนทุ่งโป่งปู้นนะ วัดทุ่งโป่ง แล้วก็วันตี้ 5 ก็ตี้ปู้น ตี้วัดอัน วัดดอนจั่นนี่เปิ้นก็จะมีก๋านทำบุญห่มผ้าพระธาตุชเวดากองจำลอง ประเพณีเปิ้นแขวนโคมปู๋จาธาตุตวย แขวนโคมไฟ ตี้วัดดอนจั่นน่ะ ป่าจั่นปู้นนะ พระครูปลัดณัฐพงษ์ เปิ้นก็จะจัดวันตี้ 5 พฤศจิกา เปิ้นย้ายหมดแหละ อย่างพระอาจ๋ารย์นั่นแหละก็ย้ายจากวันตี้ 16 เมษา มาเป๋นตี้ 1 เมษาแล้วเนาะ มันแต๊ดไผดีนะ 1 เมษาเนี่ยดูต่าง เวลาวันตี้ 15 16 น่ะ มันนั้นใจ๋ก๋างงานเนาะ เปิ้นไปตานโก๊ะเข่าก้ำสังกะเอกอะนะ เปิ้นลองจามขอปี๋ 2 ปี๋แล้ว เปิ้นว่า โอ้ ได้ย้ายมาวันตี้ 1 เนี่ยนะเนาะ เอาละ ตุ๊ลุงก็พักไว้ก่อนเนาะ ก็เดี๋ยวตุ๊ลุงก็จะมาเข้ารายก๋าน จะมาเตสน์น้ำเตสน์ธรรม โหเพจเบ้ผี มาหื้อศรัทธาได้ฟังกั๋นเน้อ เจริญปอน ศรัทธาญาติโยมตังหลาย มาปบมาปะกั๋นช่วงตี้สองสุดท้ายเนาะ ขณะนี้ต้านตังหลายก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ต๋ามปกติก็จะเป๋นรายก๋านสนทนาธรรมอู้จ๋าปราศรัยกั๋นในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้ดำเนินรายก๋านเนาะ แล้วก็ต้านพระครูสุเมธธรรมเสวี ผู้ร่วมรายก๋าน เปิ้นจะมาอู้จ๋ากั๋นนะ ใผใค่ถามปัญหาหยังเปิ้นก็ถามตอบเลย เพราะว่าเป๋นเรื่องของสนทนาธรรมกั๋นเนาะ แต่เนื่องจากว่าวันนี้นี่คณะสงฆ์ตึงอำเภอนี่ เปิ้นไปประชุมกั๋นนะ ภาคออกพรรษาตี้วัดหลวงพ่อเจ้าคณะอำเภอ วัดพระธาตุโขงขาว วัดของหลวงพ่อตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อเฮาเนาะ ภาคต๋อนบ่ายก็เลยมาสุบจับกั๋นนี่ก่ะ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็นิมนต์ตุ๊ลุงแตนไปก่อนนี่ก่ะเนาะ ศรัทธาญาติโยมตังหลาย กำเดียวตุ๊ลุงก็จะเตสน์มรดกธรรมเรื่องผัวเปรตเมผีหื้อฟัง แต่ก่อนเตสน์นั้นก็ตุ๊ลุงก็จะเอาคติธรรมของต้านพระอาจ๋ารย์นิพนธ์นะ จากวัดพระธาตุดอยสะเก็ดนะ เปิ้นก็เขียนมาเป๋นคติธรรมเกี่ยวกับของขุม ของขุมหยังพ่องบ่นะ แล้วก็จะโลดเตสน์ธรรม และวันพูกเจ๊านี่เป๋นรายก๋านตุ๊ลุงโดยตรง ต๋ามกำขอมาเน่อ ต๋ามกำขอมาว่าใค่ฟังธรรมบรรยายเนี่ย ปฏิภาณโวหาร โอตภัย พูกฟังโอตภัยเน่อ ฟังโอตภัยเป๋นจาใดก็ฟังกั๋น เอาละเนาะ ต๋อนนี้ไปก็เอาคติธรรมมาว่าแล้วก็โลดเตสน์ธรรมไปเลยเน่อ ศรัทธาฟังกั๋นไปเนาะ ตี้มาตี้ไปของอาจ๋ารย์นิพนธ์คนโคราช เปิ้นส่งมาหื้อตุ๊ลุง เปิ้นถวายตุ๊ลุง เรื่องสุมาเน่อ เรื่องขี้เหมือนกั๋นนะ อันนี้ขี้ตี้ดีเน่อ ศรัทธาเน่อ ตี้ดีก็มี ตี้ฮ้ายก็มี ขี้ตี้ดีก็มี ก็คือขี้ผึ้งเน่อ ตี้เฮาปู๋จุมปู๋จานี่นะ คือขี้ผึ้ง ขี้เผิ้ง เอ้ยดอก ถ้าว่าเป๋นยองเปิ้นก็ขี้ผึ้งเนี่ย สัปปะเรื่องขี้นี่นะ ขี้ตี้เปิ้นปู๋จานี่ขี้ผึ้ง ขี้ตี้เปิ้นบ่ได้ปึงก็ขี้จิ โอ้ อันนั้นนะขี้จิขนาดอะ นี่นะ ขี้จิ คนขี้จิใผตึงบ่ถามหา ถ้าคนมีเมตต๋าไปตางใดตึงบ่กั้น เนาะ อย่างตุ๊ลุงดอยเปิ้นอู้วันนั้นน่ะ ก่อนนี้เฮามีเป๋นตี้ปะตี้ปึงกั๋นโน่ บ้านใต้บ้านเหนือ งัวควายเกิดก็ดี เปิ้นเอาหกโน่ แจกหื้อหมู่ปี้หมู่น้อง กั๋นนะ เปิ้นแจกเอาไปหื้อบ้านใต้บ้านเหนือแล้ว เอาไว้หั้นเน่อ บ่ต้องเกยเต๊อะ ถ้วยเอาไว้หั้นก่อน ไอ้โด ตุ๊ลุงดอยเปิ้นว่านะ ถ้วยไว้หั้นก่อน นั้นแหละเอาไปส่งกำลุนนี่นะ ถ้าหน้าวันลุนเฮาได้กิ๋นของดีกา ลาบกา ส้ากา หยังก็ดีเนาะ ต๋ำเขือกา จ่อผักปังกานะ แบ่งไปนี่ มันเปิ้น ตี้มาก็ปาไปอะเนาะ ศรัทธา เปิ้นถือถ้อยดีถ้อยอาศัยกั๋นดู มีก๋านแบ่งปันกั๋นนะ ศรัทธาญาติโยม เผื่อแผ่กั๋นดู บ่ใจ้น้ำผึ้งหยดเดียวนะ อาจ๋ารย์พระครูเปิ้นเล่าว่ากั๋นได้ ลุงน่ะมาขายน้ำผึ้ง ศรัทธา ขายน้ำผึ้ง ขายต๋ามกาดต๋ามลี เตียวไปต๋ามถนน ก็เดียวก็คนมาจูนใส่น้ำผึ้ง มันขยอก คือมันฟะ มันฟะก็แมงผิงกา จักก๋ากา กำเบอร์กา มันสาบน้ำผึ้งมันก็มาตอมเนาะ หมาแมว มันถูกกั๋นดู แมวมันก็มาไล่แมงกำเบอร์ อีบี่ เดี๋ยวนี้หายากเด้ อีเบอร์ อีบี่นะ หายไปไหนหมดฮะ กำเบอร์ กำบี่ แล้วก็อันแมงขับก้าเนี่ยหายไปหมดอะเด้ แมงขับ แมงนุน แมงเนม ก่อนมันมีหลายดู หิ่งห้อยเนี่ยเด้อ เมื่อก่อนนี่นะ โอ้ย ยามไฟฟ้ามาน่ะเด้ เออ หามาแหละ อันเฮายับมาใส่ในสุดนะ ในมุ้งนะ มาตึงโมง โมง อย่างอันไฟฟ้านี่ เอา มันปิดไฟมาเลย เดิ็กมามันปิดไฟ เออ ปิดว่ามันเจ้ามา มันจะเปิงไฟมาเนาะ ป่อยมันไป อ้าว เถิงไหนอะ ขี้จิ หั้น เปิ้นขี้จิ ฉะนั้นจะไปขี้จิเน่อ เผื่อแผ่กั๋น แล้วก็คนขี้ตำหนินั่นนะ ก็คือขี้ค้าน โอ้ อันนี้มาขี้ค้าน อันนี้มอนก้าน แต่ว่าดีนะเดี๋ยวนะ เมื่อก่อนนี่คนไปไหนนี่ คนไปไหน อยู่กับบ้านกับจอง นอนวันค่ำวันค่ำ เปิ้นว่าไอ้ขี้คร้าน ไอ้มอนก๊าน บ่านายมอนก๊านนี่นะ เออ พอตี้นอนอย่าโมงกระต่ายนะ เดี๋ยวนี้ขึ้นว่าอยู่บ้านหยุดเจื้อแถมแล้ว ไปออกลาไปไหนเน่ออะ เอาตึงได้ไปไหนโน่น ได้ลงดอยกำแล้วแหละ เออ ไก๋นั่งก่อนนอน ไก๋นอนก่อนนั่ง เป่าว่านี่ก๋านหนักเหมือนกั๋นเน่อ เครื่องเป่าเนี่ย ตางอันหลวงพ่อมานิตเขา แม่พันธาวัณณะเขาเนี่ย เปิ้นเอามาตาน เขาก็เป่าอะ โต้ อายุมันได้ออกก๋ำลังอะเนาะ เออ ปี้เออปังกั๋นแล้ว แล้วก็สรงน้ำ อาบน้ำ ซักผ้าซักโคล หลับไปกำ เออ อยู่มันได้เนาะ ก็ปฏิบัติปัดโปกวาดผิวไป เดี๋ยวก็ล้างแผลถ้วยปุ้นพองแอ้กะ ตุ๊ลุงนะ เยะไป อันน่ะ พระเณรก็ เขาก็อัน อยู่บ้านปุ้นน่ะ เขาไปบ้านก็บ่ได้มาเตอ เพราะโฮงเฮียนมันเปิดเตอ อ้าว ไอ้นายมอนก๊านก็คือขี้คร้านนะหลวงเน่อ ขี้บ่ยอมก๊านก็คือขี้แพ้ชวนตีเนี่ย ไก๋ก๊านเจ้ามันก๊านบ่า สูขออย่างใดกรรมการโกงเนี่ย หรือว่าตี๋มวยก็ต๋ามเน่อ กรรมการโกงนี่บ่า เนี่ย แล้วมาโต้ษกรรมการน่ะ แข่งกองแข่งหยังเนี่ย มากึ๊ดแล้วลืมก่อนเนี่ย ไปเป๋นกรรมการ เปิ้นก๋ำแขนไปเนาะ ก็ไปนั่งอยู่เตียน มึนแล้วนะ ไปนั่งอยู่ปะลำปิ้นทา ว่าเดี๋ยวมันจะฮู้หยัง อยากไปนั่งไปตวยกั๋นหาเนี่ย เปิ้นแข่งกองโลด ฮู้ เอา ต่อไป ดงนิมิต เจ้าพ่อดงนิมิตตี๋ฟังเสียงกำ โอซกเปิ้นมีโลด เอา ก๋องตังนอกยางกำ ก๋องตังนอกยางกำ เนี่ย เอา ต่อไป พระธาตุดอยหล่อมงคลสิริ ตี๋ฟังเสียง ใส่กั๋นแล้วนี่ ตุ้มกระเดียวปุด เอา ขอฟังเสียงหวานกำ โดดใส่ปี๊ด บ่ได้ใผฟังใผอะ ตัดสินใจ๋ไปแล้วกำเดียว เขียนไปแล้ว ผลคะแนนก๋านแข่งขันเมื่อตะกี้ เจ้าพ่อดงนิมิตได้ 73 คะแนน สมมุติเนาะ เออ สักมื้อนี่ปวดหัวมันกี่ลุงแล้ว ลุงก๋างปะลำแล้วนี่บ่ม เปิ้นว่าเขาหลิ้นเงินกั๋นตังนอกเลยหลวง มาถ้าทัดแปดไปหน่อย มันตัดสินใจ๋ถ้าทัดแปดไปหน่อยนะ ตัดสินคะแนน นี่กี่กล่อมลุงแล้วนี่ คุณก๊าน เจ้ามันก๊านว่ากรรมการโกงอย่างนี้ มันมีนะ ศรัทธาญาติโยมเขาใส่เงินกั๋นนะ เออ แต่หันมาเขาดึงเหมือนนางตัวเขามันซ้ำอะ บอกไฟก็เหมือนกั๋นแหละ นะ บอกไฟก็เหมือนกั๋น บอกไฟดอกนะ เกยไปเป๋นกรรมการเหมือนกั๋นนะ ตี้วัดพระบาทตากผ้าเนี่ย เปิ้นมีบอกไฟดอกเลยเนาะ บอกไฟสเปรย์หลวง เออ บอกไฟสเปรย์ อ้าว ขี้บ่ยอมก๊านนี่ ขี้แพ้ชวนตี๋ นี่ ขี้แพ้ชวนตี๋ ขี้ตี้คนเดินหนีเนี่ย ไอ้ขี้ขอเนี่ย มันมีนะ เมื่อก่อนตุ๊ลุงเป๋นบ่าวน้อย ตุ๊มะลีกั๋นเนี่ยกะ ไอ้มาเปิ้นหอมคุณเนี่ย มันตึง มันก็มักมะลีแต๊นะ ก็เดี๋ยวก็มาขอ ก็ขี้เยี่ยมปันนะคนเดียว มะลีอันนี่กะ มะลีซีโยเนี่ย ผมว่ามาเลี้ยงควายด้วยกั๋นนี่ก็ขี้เยี่ยมปันนะ เฮาได้เอาถุงยาไปด้วย เอา ปันคนเดียวนะ เอาถุงยาซีโยหยังไปตวยหมดอะ ก็เฮาดูนั่นมาขอว่ะ เอา เฮาดูดกำไรอะ พอมันได้ฮอยจากเฮาครับ ก่อนเฮาก็บ่จะดูดมะลีนะ ดูดตั้งแต่อายุ 12 13 อะหลวง เลี้ยงควายเมื่อก่อนนี่เขาดูดกั๋นหมดนี่เนาะ รุ่นปี้เฮาดูดกั๋นหมดอะ แล้วก็มันฮี้นนักย่ำก่อนอะ แล้วเฮาดูดมันมาข่อนตี้เฮาหมดอะนะ เอากำละบ่า เอากำละบ่า เขาก็ติดมะลีอะเนาะ ติดมะลีมาเถิงเป๋นตุ๊เจ้าไปดูศรัทธาเนาะ ตุ๊ลุงมาบวชเฒ่าเนาะ เออ แล้วมาย่าง ยังมาเป๋นตุ๊นะ โอ้ย ก๋านย่างแล้วสบายใจ๋ เฮ้ย มันเป๋นก๋านอะ เมื่อกิ๋นข้าวแล้วนะ มาดูดมะลีนั้น มาปันมะลีนั้น มันเป๋นก๋าน เลยย่างอะไรเหรอ กว่าจะย่างได้นี่จัดยากอะ ไปเข้ากำตี้หั้นตี้เปิ้นคิงเปิ้นห้ามดูดมะลีนะ ขึ้นสอนหื้อพระน้อยไปซื้อมะลี สอนหื้อพระน้อยไปซื้อมะลีมาเนี่ย ไอ้ขี้ขอเน่อ ขี้ตี้ไปหาหมอ ก็คือขี้โรคขี้ไข้ เจ็บไข้ได้พยาธิก็ไปหาหมดหาหมอกั๋นเนาะหลวงเนาะ เจียมพงษ์เปิ้นก็ไปหาหมดหาหมอ สมองก็ไปเซาะตังนอกลอ ไปหาป้อเจ้า เหลนน้อยวันนี้มีหยังก๋านหา มาหาป้อเจ้า เปิ้นจ่อย แล้วก็ เปิ้นมันถูก อัน ถ้าว่าเปิ้นว่าแล้วก็เป๋นตี้เจอเนาะ ศรัทธาเนี่ย เจ้าไม้สอดต๋ากวยน่ะ ไปเลี้ยงตี้หั้น ไปเลี้ยงตี้นี่ เออ ก็หายนะ ศรัทธาเนาะ ไปตานขันข้าวไว้เน่ออะ ขี้ตี้คุณบ่ใก้ก็คือขี้หมา ขี้ตี้คุณปรารถนาก็คือ ขี้ตี้คุณบ่ปรารถนา คือขี้ยาขี้เหล้า เนี่ย ขี้ยาขี้เหล้า ไอ้เอื้อ ขี้ยาเนี่ยมันมีดู ศรัทธา มันอยู่ต๋ามโฮงยานะ เมื่อก่อนนะมันมีต๋ามโฮงยานะ คนแก่นั้นก็เฒ่า เพราะว่าตุ๊ลุงไปโฮงยาอะ เดี๋ยวก็เดือดถอดมาเป๋นปุกกั๋นนี่เนาะ รุ่นเนี้ยผมน่ะต้นตระกูลนะ ผมจะกลับบ้านน่ะ สุโขทัยโน่นน่ะ อาจารย์ บูชาไว้เถอะ เนี่ย ก็จกสตางค์ปู๋จา คราวนั้นเปิ้นว่า 100 เนี่ยก็มึนหนักเหมือนกั๋นนะ 100 เมื่อก่อนนะ นะ ผมจะกลับบ้าน ไม่มีรถอะ ไม่มีค่ารถอะ ไอ้เนี่ย ขอเห็นใจผมเถอะ ไอ้เนี่ย ผมมา แล้วโยมมาอยู่ต๋อนนี้นะ ก็ผมก็มารับจ้างเขาน่ะ ก็สตางค์รับจ้างเมื่อไหร่หมด ลงนี่อันนั้นหมด โอ้โต้ ซื้อไป 100 เนาะ ปู๋จาเนี่ย ต้นตระกูลเนี่ยเนาะ ของเก่าได้กะ ตกค่ำๆ เฮาไป มีอยู่หั้นอยู่ โอ้โต้ เปิ้นว่าคนนั้นก็มีหั้นว่า เออ เปิ้นว่าอันนี้มันเป๋นก๋านหากิ๋นเปิ้นเนาะ เป๋นหยัง เฮาก็บ่ใจ้ว่าหยังเปิ้นนะ ก็หันเฮาปุ๊บไปนี่ เปิ้นมาเดินถอยขวาขวานะ มันเกยได้แล้วเนาะ เฮาก็ตึงบ่ใจ้ว่าหยังเปิ้นนะลุง ปล่อยเปิ้นเนาะ อาชีพของเปิ้น แล้วก็ขี้ตี้เปิ้นกิ๋นกับข้าว ขี้ป๋าขม นี่ ปุโธ่ ของขมนี่เดิมมักแต๊ๆ ของขมนี่นะ เปิ้นตึงว่าโดนละ หวานเป๋นลม ขมเป๋นยา นะ อย่างเดี๋ยวนี้เปิ้นฮิตกั๋นนะ หยังลุง ตี้มันขมแต๊ๆ นะ ฟ้าทะลายโจร นี่ มันเป๋นยาสรรพคุณไปตางยานะ แก้โรคโควิดหยังได้นะ ศรัทธาลองไปกิ๋นผ่อลอ ขมนี่ ปุโธ่ ขี้ทับถมก็ขี้ตะกอน ขี้เอาแต่นอนก็คือขี้เซา มันลูกหล้าลูกควายเนาะ ขี้ตี้เปิ้นติดตั๋วเฮาก็ขี้ไค ขี้ตี้มาจากไฟก็คือขี้เตา ขี้เตานี่นะ ขี้ตี้เปิ้นเล่าก็ขี้ปาก โอ้ มาเถิงเป๋นขี้ปากแต๊ๆ ศรัทธาญาติโยม ใผบ่อยู่ใผบ่ฮู้ ลองกะลองมาเป๋นก๋ำนันก็ดี ป้อหลวงก็ดี อบต. ก็ดี นายกก็ดี เป๋นตุ๊หลวงก็ต๋ามเต๊อะนะ ศรัทธา ส่องใส่เยื่อโลก ฮ้ายก็มีหั้นเนาะ ดีก็มีหั้นน่ะ หมดอะ ศรัทธาญาติโยมตังหลายนะ มันเป๋นขี้ปากปี้น้องจาวบ้าน อย่างลุงหนานว่านะครับ ก็ย้อนข้าก้ายนั่นเนาะ ข้าเถิงสิกมาน่ะ ยื้อๆ ก้ายหยังวันนั้นน่ะ วัดนี่ข้าบ่ก้ายนะ ก้ายคน หมดดู เสียงหั้นนะก้าเนาะ ลุงหนานนี่เปิ้นจะมีกำเนี่ย มีกำฮ้อน กำฮ้ายหยังเปิ้นน่ะ เอามาจี้ต๋าผมพำอะ ยังไปว่าเปิ้น อย่างเปิ้นเป๋นตุ๊เจ้าเนาะ เปิ้นก็เลยสิกออกมา ข้าบ่ใจ้ก้ายวัดนะ ข้าก้ายคนเนี่ยเนาะ ซ้ำเติมนี่ก็ ตังนอกมันก็แห้งเหมือนกั๋นนะ ศรัทธา แต่ก่อนเปิ้นบ่ใจ้มีหรอกนะ ศรัทธา อย่างหลวงพ่อว่าน่ะ แต่ก่อนนี่มันบ่ใจ้มี โดยเปิ้นว่าครูบาว่าแล้วก็เป๋นแล้วกั๋น เรื่องกิ๋นเรื่องตานอย่างต่างๆ นะ ครูบาว่ากำปุ๊บเนี่ยมันดึงสยบสิโรราบหมดเลยเนาะ บ่าเดี่ยวนี้คนหลวกนักนะตุ๊ลุงเอ้ยเนาะ เพราะขนาดเปิ้นเป๋นด็อกเตอร์แล้ว ตุ๊ลุงจบหยัง ป.4 เนาะ ใผจะมาฟังตุ๊หั้น เปิ้นจบด็อกเตอร์เนาะ แล้วคนหลักมันหนักเด้อ ศรัทธาญาติโยมเนาะ มันก็ความคิดมันก็สวนทางมองต่างโด ศรัทธาเนาะ มันมองต่างกั๋น เปิ้นไปเถิงดวงดาวแล้ว ตุ๊ลุงก่ำลังเถิงหลิ่งปังเนี่ย ตุ๊ลุงก่ำลังเถิงหลิ่งปังเนี่ยได้เนี่ย เปิ้นไปเถิงเมืองฝางไปแล้วเนาะ มันไปแล่นโดยเปิ้นแตนเนาะ ขี้ปาก ขี้ปาก ขี้ตี้เปิ้นกิ๋นกับหมากขี้สีเสียดวะ ขี้ตี้เปิ้นมันเป๋นตั๋วสนิทก็คือขี้ลักขี้ขโมยนี่บ่ดีแต๊ๆ ขี้บ่แต๊นี่ขี้ลิ้น ขี้ตังตี๋น ขี้จิ๊กกุง ขี้ปุสุนบุญ ขี้คิ้ว ขี้เขี้ยว ขี้เบี้ยวๆ นี่เป๋นขี้ไถ ขี้ใสๆ นี่ขี้คำ ขี้ดำๆ ขี้มือ ขี้ตี้เปิ้นลือนี่ขี้ลักเนี่ย ผมว่านั้นลักเมืองฝาง เปิ้นเล่าบ่ดื้อบ้านเฮาเนาะ ขี้ลักนี่นะ ขี้ตี้บ่หันโต้ยนี่ก็ขี้โว แล้วก็ขี้ตี้เปิ้นชื่นชมก็หมู่เฮาตังหลายนี่กะ ขี้จักนำคนเข้าสู่ตางธรรม นี่ ศรัทธาญาติโยมเนาะ สู่ตางธรรมนี่ อ๋อ บุญกิ๋นบุญตาน ได้กิ๋นได้ตานม่วนอกม่วนใจ๋ ศรัทธาฟังเตสน์ฟังธรรมนี่นะ เอาละ ตุ๊ลุงจะว่าธรรมเน่อศรัทธาเน่อ ได้โอกาสเวลาละ พระอาจ๋ารย์อันอ้าย วินัยอะ เข้ามาในกำ พระอาจ๋ารย์ เออ วันนั้นอ้ายแพโป่งเว้ย เข้ามาอาราธนาธรรมเมื่อตู้กำเหรอ ต่อไปศรัทธาเฮาตังหลายอยู่ยังบ้านยังจองนะ สีโศกแล้วนะ อ่ะ ตั้งอกตั้งใจ๋ฟังธรรมเน่อ ตกสีอย่างเขียวมีไปนี่ โผเผดเมยักษ์ โผแก้วเมแสงเน่อ นะ อันนี้มันเตียดยาวหน่อย ปิ้นบ่ล็อกก็แก๊กหน่อยนะโลนะ อดฟังเอานะโลนะ ฟังไปก่อน หลับไป ไผก็บ่ว่าหยังนะ เอา พระอาจ๋ารย์ว่าไปเลย นิพพานัง เยนะกาลัง เยมา กาลัง มาละ หัวมันผิดนี่ปู่จ๋ารย์ ว่าดีๆ ก่ะ จ๋ารย์นั้นอ้ายนะแกนะ นิพพานัง เยนะกาลัง ละมัง เยนะกาสายัง ปัณฑิโต ตัง โน มากัง อุติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมา เออ อีกา ไปอยู่ตังนอกปู้นก่อนเน่อ อาจ๋ารย์เน่อ บึดจะฮ้องมา อันสุมาโคตานำกำ อยู่ตังนอกปู้นก่อนไป ตุ๊มื้อนี้อยู่ตังนอกปู้นก่อนเน่อ นะ เอาละเนาะ ศรัทธาฟังเตสน์ฟังธรรมไปสัก 10 นาทีนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทุระวาสะ คะระตุขาติสาทะโว ดุลาโสตุจานา สัปปุริสะตังหลาย มวลหมู่ญิงจาย แม่ฮ้างบ่าวน้อย ป้อหอแม่เฮือน ป้อบ้านป้อน้อย ป้อหนาน มีใจ๋บ้านใจ๋ใฝ่ในตังธรรมนะ มาพร้อมกั๋นพร้อมพร่ำ บ่ได้ใผจ๋ำ มีศรัทธานำเลื่อมใส ตั้งแต่ต้นศีลธรรมกำสอน มีคุณเหลือล้นนับมาถือแต่ต้นกั๋นมา เจ้นเหมาะเจ้นหม่อน ปุตตาปิตามารดา ขาบไหว้วันตา ใส่หัวใส่เกล้า องค์พระเป๋นเกล้าสัพพัญญูต๋น เป๋นครูแก่โลก ดับสุขทุกข์โศกภัยมารนะ จี้บอกตางสวรรค์จั๊นฟ้า หื้อสัตว์โลกลาญิงจาย ตางอบายหลีกเว้น ศีลห้าเส้นฮักษา จักนำไปสู่ความเจริญวัฒนา ปายหน้าขาดศีล ขาดศีลขาดธรรม จีวิตก็มาตกต่ำอับจน บ่เป๋นมงคลกับใผสักผู้ ดังได้ฮู้หันมา คนสมัยนี้นะ บ่ต้องถามหาศีลกาธรรมกา บ่ฮู้สักข้อ บ่ทานังหยังนักหนา เปียงสามสี่ข้อเขาก็บ่เข้าใจ๋ หรือว่าบ่มีใผจี้บอกว่า หื้อป้อออกแม่ออกศรัทธา บางพ่องมีปุตติปุตตา สองสามสี่ห้า มาละลูกเป๋นกำพร้าเครื่องขี่ ลางพ่องผัวหนีจรจาก ลางพ่องเมียพรากหนีไกล เพราะขัดใจ๋เครื่องเกียด ด่าแจ้งเดือดกั๋นงนงนงานงาน หอเฮือนจานบานแตกสแหลกขาด เลิกล้างแยกกั๋นไป เนาะ เหมือนอยู่ก๋างเปลวไฟฮ้อนไหม้ เพราะต่างคนไร้ศีลธรรม บ่มีถ้อยกำจ๋าม่วน เจ็บปั่นป่วนในใจ๋ อยู่ตี้ไหนก็มาฮ้อน ตุ๊กข์สะต๊อนเล่ร่อน เพราะว่าต่างคนมืดบอด บ่ฮู้ฮอดกองธรรม มาประจ๋ำจิตใจ๋ มาหลงมัวเมาไหลไปนอก ตุ๊เจ้าเตศน์บอกก็บ่สนใจ๋ อยู่เฮือนทรงไทยหลังใหญ่ แป๋งตึกใหญ่ราคาเป๋นหลายแสน เงินบ่ขาดแคลนเหลือใจ๊ ก็หาความสุขบ่ได้ เพราะว่าผัวเมียไร้ศีลธรรม เป๋นผัวเผียดเมียยักษ์ ไร้กาดนานำนา เข้าของเงินคำฉิบหาย จ่ายเสี้ยงหาย เหลือคนตุ๊กข์บ่ใจ๊ป้อเลี้ยง อยู่ตูบมุงคา เขาว่ามีธรรมะเอาจักอู้ฟู่จ๋า สามีภรรยาฮักกั๋นกุ้มเต้า มีลูกมีเต้าก็เป๋นคนดี บ่เสียศักดิ์ศรีป้อแม่ บุญเผื่อแผ่อุดหนุน บ่เนรคุณป้อแม่ มีใจ๋เผื่อแผ่อารี ก็เพราะบุญบุพการี ป้อแม่เจ้าสั่งสอนลูกเต้าว่า หื้ออยู่ถ้อยฟังกำ ป้อแม่ทำเป๋นแบบอย่าง อยู่ฮ่วมสร้างหอเฮือนนะ กำโบราณเตื๋อนว่าไว้ว่า หน่วยลูกไม้หล่นบ่ไก๋ต้น นั้นแหละนา สาธุจานาศรัทธาเหยมวลหมู่ อันอยู่สร้างเกหาต้องมีฆราวาส มีอยู่สี่ข้อ เหมือนรถล้อ เหมือนรถมีสี่ล้อ วิ่งได้สบายเถิงตี้จุดหมาย บ่ขัดข้อง บ่ขัดบ่ข้อง บ่ป้อหอแม่เฮือน เอาอาปี้น้องอันอยู่ร่วมห้องเดียวกั๋น เหมือนเขี้ยวกับฟันหนีกั๋นบ่ได้ เหมือนข้าวจ๊อยเมืองเหนือเฮาว่า ถ้วยและจ๊อนเครื่องครัวสงสาร บ่มีวิญญาณ ยังฮู้ถูกต้องฟัดฟ้อกั๋น เสียงดังกิ่งก้องแหงแตกในลั่นจัก มนุษย์คนเฮามีสารพัด อันจักยิ่งกว่าอันสันใด เพราะเหตุนี้ละพระจึงจี้ขันไขปฏิบัติธรรมะอย่างย่อ ข้อตี้นึ่งนั้นหนอ สัจจะคือความจริง บ่กึ๊ด บ่กดในข้อ บ่งอในเอ็น เห็นก็ว่าเห็น ฮู้ก็ว่าฮู้ บ่อวดอู้มุสา มีวาจาซื่อสัตย์ซื่อ อันเป๋นสื่อวางใจ๋ ก๋านงานใดบ่แล้ว อย่าละแอ่วสะวาง อย่าจ๋าคางเคียด ขี้เกียจคร้าน หมู่เปิ้นบ้านดูแควน ผัวเมียกู้ตุ๊กข์กู้ยากกว่าเงินแสน ควรนักฮักควรแปงอู้กั๋นถูกต้อง ผัวเป๋นของเมีย ผัวเป๋นหิ่งเมียเป๋นของ เข้าของเงินทองตุ้นเต้าอยู่กุ้มเฒ่าจราแลนา ข้อตี้สองนั้นนา ธรรมะฝึกหัดฝึก หัดฝึกเยียะก๋าน เยียะเวียกเยียะก๋าน ฮู้จักสานแป๋งไป ฮู้จักใฝ่ก๋านงาน ตัดนะสันดานตั๋วเก่า นิสัยบ่เข้ากับใผ ชอบเอาใจ๋ตั๋วเก่าเป๋นใหญ่ ละขว้างไว้บ่ดีเอา มนุษย์คนเฮาจู้ผู้เอากั๋นลง อู้กั๋นลงส่งกั๋น ปออยู่ตูบมอซอก็เป๋นสุขได้ พระญาณพรหมว่า พญาพรหมวิหารว่าไว้ เป๋นข้าวสุนทรแฝงไว้ คติธรรมกำสอนว่ากำข้าวบางต๋อน จดใจ๋ จดจ๋ำใส่ใจ๋ เต๋มว่าตี้กิ๋น ตี้นอนกีดกับ ก็ยังอยู่ได้ยืนไป กับกีดก้อมหัวอกหัวใจ๋ จักอดอยู่ไป หัวใจ๋ปิ่นบาง กึ๊ดก๋านสั่งบ่หันเป่งกว้าง นิ่งเมินนิ่งจ้อมนั่นแหละนา ข้อตี้สามคือขันตี อดนะทนแน่นหนาต่อเจตนา เจ็บป่วยเมื่อยไข้ มันเกิดได้ มันเกิดเป๋นได้ของธรรมดา มันบ่ฮ้อนฮ้ายแรง ร้ายแรงหนำหนา ทนเวทนาก็หายไปได้ พ่องก็มาฮ้องไห้โอยคราง ยะก๋านบ่แล้วเกิ่งคอนก๋างก๋าง ทะลิอำพรางแต่งว่าเมื่อยไข้ดาขันเข้าไว้ อย่าบอกไกล บอกไกลบอกไกล กั๋วเจ็บปวดคายหาย บ่กิ๋นข้าวเจ็บปวดแต๊ เฮาก็ควรกิ๋น อย่าประมาทลาสานักหนา บ่ได้บ่ควรจะใจ๊มารยา กู้คนจักนินทาเล่านา จาขวัญไปนาทน อดทนต่อกรรมมืดต่ำต่ำจา มนุษย์โลกละตึงมีกำย้อยหยอกกำมาเย้ยนินทาเสียดสี กำมาบ่ กำตี้บ่ดีตี้มาด่ายอมา บ่เป๋นมงคลมาแปดมาปอ เป๋นตางกรรมมาก่อเวรกรรม อย่าหลงลำเกี่ยวข้องหื้อปี้น้องผิดกั๋นตัดสินนะ ตัดนะสัมพันธ์เครือญาติผัวเมียปัดนะพราก ก็เพราะขาดความอดทน เจื้อกำคนสนส่อบ่กึ๊ดผ่อตางก๋าย จักตุ๊กข์ใจ๋เมื่อลาพ่องก็มาละ ลูกเป๋นกำพร้าเววน มนุษย์ปูดตู้จน พ่องจุหื้อได้พ่องใก้หื้อเสีย พ่องก็กั๋วมี พ่องก็กั๋วเหลือจ๋ำเริญก้าวหน้า ป้ออุ๊ยแม่ปา ปุพพการี มีลูกปุตตีเต๋มจองเต๋มบ้าน เปิ้นจ๋าปากตันปิยาจ๋า กำมาปากจ๋า กำมาเพราะไพเราะโสตา บ่มีเมืองหาอยู่กั๋น กุ้มเต้าจ๋นซวกไม้เต้าตวยกั๋น ลูกเต้าปงปันสุขสันต์ทั่วหน้า บ่ตกต่ำจ๊าสักคนนะ บ่สุขสนย่ำแย่ ก็เพราะป้อแม่มีศีลมีธรรม เมียเป๋นคำผัวเป๋นแก้ว ว่าแถมบ่แล้วก็คือผัวแก้วเมียแสง ผัวฮักเมียแปง บ่อับจ๋นกายากกาละ อดทนนะ แถมนั้นตรากตรำทำงาน บ่ละทิ้งก๋าน เมื่อยังบ่แล้วบ่หลบแอ่วหนีงานนะ เป๋นตี้รำคาญจุมหมู่ตี้แต่อู้ฮู้แก่ตั๋ว อ้างเจ็บหัวปวดขาปวดต๊อง มันบ่ถูกต้องต๋ามธรรม อ้างหนาวอ้างฮ้อนนะ นิสัยประจ๋ำก๋านงานบ่ทำ เลี้ยงตั๋วบ่กุ้ม จาคะสละ จาคะสละ จ้วยกั๋นนะ เตื่อมตุ้มหมู่เจ้าจุมกุ่มเดียวกั๋น บิดแบ่งปั๋นเผื่อแผ่ สกุลป้อแม่เดียวกั๋น มิตรปงปันเปื้อนบ้าน ป้อหอแม่เฮือนเหมือนฝาสี่ด้านของเฮือน หมายเถิงธรรมะสี่ข้อ ตักเตือนฆราวาสครองเรือนละเลื่อนบ่ได้ สัจจะขันตีจ๋ำเป๋นมีไว้ ธรรมจาคะ บ่ละว่าบ่ละบ่ได้ยิ่งใจ๋ สุขงาบานหวานใจ๋เตี้ยงเต๊า ลูกเต้าหลวงหลายมีสุขสบายต่อเต้ากุ่มเฒ่า เพราะฟังธรรมกำสอนของพระพุทธเจ้าได้บอกเล่าเตสนา ก็มีดังกล่าวมานี้แลนา นิทธิตัง กิริยาอันกล่าวยังธรรมเตสนาเรื่องฆราวาสครองเรือน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอ้า จบลงไป ศรัทธาญาติโยมตังหลาย ฆราวาสธรรมเน่อ ผัวแก้วเมียแสง ผัวแป้งเมียฮัก บ่ใจ้ผัวยักษ์เมียมารนะ คฤหัสถธรรมสี่อย่าง สัจจะ ความจริงใจ๋ ธรรมะ คือความข่ม ขันติ คือความอดทน จาคะ คือความเสียสละเน่อ ศรัทธา เอาปอนนี้ก่อนเน่อ เอาปอนกับป้อเล็งณรงค์ กิตติวงศ์ก่อนเน่อ จากเมืองฝาง มา แม่อาย สันตุเมอ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว มรดกธรรมเน่อ ผัวแก้วเมแสง ผัวแป้งเมฮัก คฤหัสถธรรม เปิ้นว่าผัวใดเมใดก็ต๋ามฮักแป้งแฝงใฝ่ ว่าผัวนี่บ่นับถือเม มีคำเต้าเฮือก็เสี้ยง เอ๊ะ นั่นเนาะ เมบ่นับถือผัว มีคำเต้าโหก็เสี้ยง เนี่ย เป๋นผัวแก้วเมแสง เหมือนกับนางมัทรีกับพระเวสสันดร เปิ้นฮักกั๋นแป้งกั๋น เป๋นผัวแก้วเมแสง ผัวแป้งเมฮัก ตุ๊ลุงจะนี่มาว่าแก่กุ่มเหมือนกั๋นนะ ลองนะ เป๋นคำขันนะ กูอ้ายจงกับปี้แจ่ม เนี่ย อันนี้เป๋นกูผัวเผตเมผีเน่อ จะต๋ายแม่หลวงว่ามีจอจานขี่โต๋ยนะ แต่ว่าแม่หลวงนับได้นี่ เอามาฮับรางวัลตี้ตุ๊ลุงเนี่ย แฟบก๋องเนาะ เออ อันนี้ผัวเผตเมผีน่ะ ตุ๊ลุงว่าเอาโมนเนี่ย ลองเน่อ ว่าหลายเตื้อ เอาว่าปี้น้องลำปางฟังกำเนาะ อ้ายจงมันเป๋นลูกจายปู่แจ้ง เกิดเมื่อวันจันทร์เดือน 7 ปี๋จอ แน่ มีกี่จอล่ะ บ้านเดิมอ้ายจงอยู่หนองจอก แต่ย้ายมาอยู่บางจาก เดิมอ้ายจงเปิ้นเป๋นจ่า เป๋นจ่าเงินเดือนมันบ่ปอจ่าย อ้ายจงก็เลยลาออกจากจ่า มาจับจั๊กจั่นขายหื้อเจ๊กเจียง เจ๊กเจียงก็มาซื้อจั๊กจั่นอ้ายจงมาเข้ายาจีน กิ๋นแล้วพลังแจ๋ว บ่เจื้อก็ต้องเจื้อ เจ๊กเจียงนั้นมีเมียตังยี่จั๊บ วันนึ่งอ้ายจงมันไปติดใจ๋ปี้แจ่มเนาะ ลูกสาวกำนันเจียม เป๋นสาวจี๋อายุ 17 ขาวจั๊วะหน้าเจี๊ยะ แต่ว่ากำนันเจียมเปิ้นบ่ชอบ เพราะว่าอ้ายจงมันเป๋นคนจ๋น อ้ายจงก็เลยปาอี่แจ่มหนีลงเรือแจว บังเอิญไปเจอจราจรเลยต้องจอด เนี่ย อ้ายจงก็เลยปาอี่แจ่มหนีขึ้นรถจิ๊บไปจังหวัดปราจีน รถจิ๊บวิ่งเร็วจี๋ บังเอิญไปจนใส่รถเจ๊กขายไข่เจียว เจ๊กขาเจ็บ อ้ายจงโดนจับ เรื่องมันก็เลยจบ อันนี้เป๋นกำโมนกำงันเด้อ ลองเน่อ ไปกึ๊ดหนักเน่อ คลายเครียดเนาะ อันนี้เป๋นผัวเผตเมผีเน่อ เปิ้นว่าอั้นนะ ศรัทธาญาติโยมตังหลาย เออ ในสมัยครั้งพุทธกาลนี่ ศรัทธาญาติโยม กำว่าสาธุนี่สำคัญกำแล้วเน่อ เปิ้นกิ๋นเปิ้นตานเฮาต้องสาธุนะ นะ เรียกว่าปัตตานุโมทนามัยก็ได้ เปิ้นกิ๋นเปิ้นตานนะ เฮาสาธุอี้นะ ก็ได้บุญน่ะ ในครั้งพุทธกาลนี่ พระพุทธเจ้าว่าเปิ้นมีจายคนนึ่งยากจ๋นข้นแค้น เป๋นจายตุ๊กขจะมากเลยนะ เปิ้นว่ายากจ๋นมากนะ อาหารปัจจัยสี่ จะทำบุญก็บ่มี อาศัยผู้คนเหล่าเนี้ยนะ ทำบุญหลังจากตุ๊เจ้าเนาะ พระเปิ้นได้หื้อปอนเรียบร้อยแล้ว จายคนนั้นก็รับว่า สาธุ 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 สามครั้งนะ เกิดแผ่นดินไหววะนะ สะเทือนเลินลันนะ แผ่นดินไหวสะเทือนเลินลัน โดยแรงอธิษฐาน ฉะนั้นพวกเฮาตังหลายนะ หันว่าผู้อื่นทำบุญฮักษาศีลเจริญสมาธิวะ ภาวนาเนี่ย เฮาก็อนุโมทนาบุญสามครั้ง สาธุ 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 นะ เออ เปิ้นว่าดีแล้ว สาธุแปลว่าดีแล้วนะ ก็ได้บุญนะ ศรัทธาญาติโยมตังหลาย บุญคือการปัตตานุโมทนามัย ในส่วนบุญส่วนกุศล บางคนมันมาเนี่ย เปิ้นกิ๋นเปิ้นตาน เปิ้นเป๋นประธานตี้หั้นได้เนี่ย เยะเอาหน้ากะ เนี่ย เออ ไปอิจฉาเปิ้นเนาะ ไปว่าสักเตื้อ ว่าอนุโมทนาบุญโดยเปิ้นเน่อ ก๋านเวลาว่าเปิ้นกำขันห่อนเนาะ เดินขันนี่นะ เอาฮอมกั๋นเตศน์เน่อนะ เฮามีก็บ่เป๋นหยัง ยกมือสาธุก็ได้บุญนะเนาะ นะ แต่ถ้าหากว่าเฮาใส่ก็ซ้ำได้บุญเนี่ยก่ะ เวลาเปิ้นเอาซองกฐินผ้าป่า ช่วงนี้จะปิวว่อนหน่อยเน่อ ซองนะ ซองก็จะปิวพ่องแหละ เฮาก็ใส่ไปต๋ามแต่ได้โยมนะ ใส่ไปต๋ามแต่ได้ บ่ใจ้ว่าเปิ้นจะบักจะแบนเนาะ เปิ้นก็บอกว่าหื้อเฮาต๋ามแต่จิตศรัทธาเฮา มีนักก็ฮอมนัก เปิ้นมีน้อยก็ต๋ามบาตรต๋ามแฮงไผมันนะ เงินคำกำแก้วบ่าเดี่ยวนี้ก็หาเข็มอย่างตุ๊ลุงว่าน่ะ เฮาก็บ่ตั้งเป้าหยังอะนะ แหมกำนึ่งผาถนาบอกว่าสิ่งใดๆ ในโลกนี่ เฮาทำใจ๋เป๋นบุญเป๋นกุศล เฮาทำไว้ตื่นเจ๊า สายบ่ายเย็นก่อนนอนก็นึกเถิงบุญกุศลน่ะ นึกเถิงบุญกุศลใหญ่ๆ ตี้เฮาได้ทำมาว่า ข้าพเจ้าก็ได้เกยสร้างทำบุญทำตานครั้งยิ่งใหญ่ คือนึ่ง บุญกุศลตี้ได้โบสถ์พระภิกษุสามเณรเป๋นเจ้าภาพสองสามต๋น เปิ้นโบสถ์เณรพักร้อนก็เป๋นเจ้าภาพอี้นะ เป๋นเจ้าภาพตุ๊เจ้าต๋นนึ่ง เณรต๋นนึ่ง อี้ก็โถ ถือว่าได้บุญเน่อ อ้าว สอง เกยโลมสร้าง เป๋นอันสร้างพระเจ้าเนาะ สร้างพระเจ้าตันใจ๋ สร้างพระประธานในโบสถ์ ในวิหาร ในศาลาก๋านประเรียนเนี่ยนะ โอ้ย เฮาได้ไปโลมเปิ้นกึ๊ดสร้างห้างแป๋งสิ่งตี้ไหว้ตี้สานะ พระปฏิมากร พระประธานในวิหารนะ ในศาลาก็ดี เป๋นบุญกุศลอันยิ่งใหญ่เน่อ เปิ้นไหว้เมื่อใดเฮาก็ได้บุญเมื่อนั้นนะ แล้วก็สามว่าหลวง เกยโลมสร้างเสนาสนะวัดวาอารามต่างๆ เปิ้นขุดน้ำบ่อก่อกำแปงสร้างศาลาวิหาร ไปฮับดินกี่ก้อนนึ่งก็ได้บุญแล้วหลวงนะ ได้บุญก้อนนึ่งละเนี่ย ได้เป๋นเจ้าภาพโลมกั๋นแล้ว แล้วก็สี่เน่อ เกยมาโลมถวายกฐิน อันนี้เนี่ย ศรัทธา เกยโลมถวายกฐิน ตอดผ้าป่า ตอดกฐินสามัคคี เปิ้นเอาซองมาหื้อเฮาจกใส่ซาวก็ได้บุญเน่อ ศรัทธาเนาะ บุญกุศลขนาดตุ๊กตาเนี่ย เปิ้นจะตานกฐินนี่มีหยังสักอย่าง เอาผ้าเอาโคไปซักขาย เอานุ่งต๋องอะน่ะ ไปขายไปซื้อผ้าไปไขโหใส่คะ คะ คะ ว่าสูขอได้ไขโหขาดตัวเดียวเดี๋ยวนี้นะ แถมหน่อยเขาจะนุ่งผ้าติ๊บ ไปซื้อมา ไปขายได้สตางค์มาซกนี่กั๋นเนาะ เอาเยียะหยังก็บ่จ่างนี่เนาะ ปอดีก็ไปซื้อขิมมาน่ะ นึ่งในปัจจัย นึ่งในอันอัฐบริขารน่ะ ขิมแบบฝ้ายนี่นะ มันเข้าเครื่องกฐินลูก โอ้โห เป๋นว่าได้บุญนักบุญหลายเน่อ ศรัทธาเน่อ เกยทอดถวายกฐินผ้าป่านี่นะ แล้วก็ห้า เกยโลมเป๋นเจ้าภาพโฮงตานอาหารน้ำดื่มนะ หรือว่าสถานตี้ต่างๆ ระลึกนึกเถิงเองนะ ขอหื้อข้าพเจ้านี่เกิดเป๋นบุญเป๋นกุศล หื้อมีพร้อมไปด้วยปัจจัยตังสี่ มีลาภยศสุขสรรเสริญ อี้น่ะเนาะ เข้าของเงินคำสัมปัตติขอหื้อมาโดยชอบนะ หลั่งไหลไหลหลั่งถังกั๋นมา เข้าของเงินคำสัมปัตติ ดูตางกิ๋น ดูตางใจ๊ ดูตางจกจ่ายเป๋นตาน นี่ ปี๋นี้ดูซะนะ นะ อันนี้ก็คือสาธุอนุโมทนา เป๋นบุญกุศลแต๊ๆ นะ มีเพิ่มเติมมาแต่เจ๊าก่อน คุณแม่เดือนเพ็ญ ทิมหว่างตวยเนาะ แม่ครู แม่ทองคำ พรหมมินทร์ตวยนะ ตี้เปิ้นส่งไลน์มา ก็ศรัทธาญาติโยม ช่วงนี้ก็จะเป๋นช่วงตอดกฐิน มีตี้ไหนก็ไปโลมกั๋นเน่อ ศรัทธาเน่อ เปิ้นว่ากาละตานมีเดือนเดียว กาละตานมีเดือนเดียว งานบุญกฐินนี่นะ แต่เจ๊าก็มีหลวงพ่อกฤษ พุทธอุทยานปางโม่ หลวงป้อนี่เปิ้นฟังกู้ต๋นกู้องค์เน่อ หลวงป้อเปิ้นก็ใจ๋ดี ใค่หันเปิ้นแต๊เน่อ ใค่ชมบารมีเปิ้นแต๊ๆ นะ พุทธอุทยานปางโม่นี่นะ ก็หลังมีบุญได้หันเนาะ หันหลวงป้อนะ คุณแม่สิรินทิพย์ บุญเลิศเนี่ยก็ กทม. ปู๊นกั๋นเน่อ เปิ้นจะมาส่าข้าวจังหันปริวาสกรรมประจ๋ำปี๋ตวยตี้วัดปากตางสามัคคีม่อนฤๅษี แม่โนนบ้านป่าแดดเน่อ เปิ้นว่าป่าแดดดอนใจ๋ เปิ้นฟังกั๋นหลายเน่อตุ๊ลุงเอ้ยนะ เปิ้นฟังกั๋นหลาย แม่สุคน คิ้วเหลี่ยม อ้าว บ่ใจ้สุมาเต๊อะ แม่สุคนไหน อยู่ลำปาง อยู่ลำปาง แม่สุคนนะ ฟังจากบุญญาวาส ขอบคุณเน่อ ดีเจตี้เปิ้นลิงก์สัญญาณไป แม่อำไพ กองราช อันนี้แม่คือดอยสะเก็ดเปิ้นเน่อนะ แม่บุญปั๋น สบเตี๊ยะ กดตี้ไหนเนี่ย กดได้ซื้อโทรศัพท์ใหม่เขาเนี่ย กดตี้ไหนเนี่ย เอ๊ะ แม่น้อยท่าโทกเนาะ เจ้าได้เจ็ดสายนะ ศรัทธาเน่อ นะ ขอบคุณกู้เสงกู้สาย ตี้เปิ้นโทรกั๋นมาเนาะ ศรัทธาญาติโยม เป๋นก๋ำลังจิตก๋ำลังใจ๋ แจ้งผลก๋านฮับฟัง วันพูกนี้ตุ๊ลุงก็จะได้เซาะนะ ทำก๋านบ้านคืนนี้เนาะ เซาะเล็บน้ำเล็บธรรม เซาะนิทานธรรมมาพ่องอี้ก่ะ คติธรรม แฝงคติธรรมอะหยังพ่องอี้นะ เอามาเล่าสู่จู้กั๋นฟังตี 3 วันพูกปันพัดเนาะ แล้วก็ถ้าต๋ามกำเรียกร้องก็จะเอาธรรมเก่าแล้วเอามาเตสน์ใหม่ นี่ ธรรมหยัง โอตภัยปากนั้นสำคัญไฉน นี่ พูกนะ ช่วงตี้ 2 พูกเนาะ ก็ฮับฟังกั๋นไป เอา ต่อไปตุ๊ลุงก็ช่วงตี้ 2 นี่ก็จะลองเปลี่ยนบรรยากาศแถมรอบนึ่ง ใผโทรบ่ติดเจ้าก็โทรมาเน่อนะ ช่วงตี้ 2 นี่สายมันก็จะแผ่วไปพ่องนะ เปิ้นเรียกว่าหยังก่อ มันแผ่วปาย มันแผ่วปายก็ อ่ะ เฮาโทรเข้ามา สายแรก อ่ะ เจริญปอน เอาอีกแล้ว เอาอีกแล้ว อ๋อ หลวงพ่อกฤษเนาะ ไม่รู้จะไปไหนแล้ว ฟังอาจารย์เนี่ย เปิดสิ หลวงพ่อกฤษรอบสองเนาะ โอ้ รอบสองสิ มีแขกไม่ค่อยเยอะวันนี้เนาะ ใช่ ใช่ครับ งานเยอะจัง งานรอบเอวเลยอะ กฐินมาเมื่อไหร่หลวงพ่อ ละวัดหลวงพ่อ 26 อะ 26 พฤศจิกา อ๋อ 26 แต่วันทอดกันนั้นแหละมั้ง มาก่อนจะเป็น 25 หนึ่งก่อน 25 6 ทอด ประมาณ 9 โมงก็แล้วเสร็จ อ๋อ ดีแล้ว แต่ผมไม่ได้ทำที่นี่ จะไปทำที่ไหนไม่รู้ อ๋อ โครงการไม่ได้อาจารย์ มันแค่สององค์ สององค์เอง อ๋อ ความจริงที่มี เรามีที่นี่เราก็ทำได้นะอาจารย์ อ๋อ ได้ ได้ ที่วิหาร ครับ ได้ ผมว่าได้ ไม่ พระก็เอาพระที่เราพอมีนี่แหละ ครับ สี่ห้ารูปก็พอแล้ว ใช่ ที่กรุงเทพฯเขาก็เอามา อยู่กรุงเทพฯดูแลนี่อยู่อะ ครับ นมัสการครับ ถวายความเคารพหลวงพ่อครับ หลวงพ่อกฤษ พุทธอุทยานปางโม่น เชียงดาวบ่ได้เนี่ย เจริญปอน เจ้า ไหว้สาเจ้าท่านนาน โยมแม่ฟังอยู่เน่อ โอ้ แม่จันทร์ศรีเนาะ สุขา เจ้า เป๋นก๋ำลังใจ๋หื้อท่านนานเน่อ โอ้ ขอบคุณหลายๆ เน่อ แจ่งหัวลินว่านั่นน่ะ ฝางก่อนเน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน ก็วันตี้ 4 เน่อ ตี้วัดพระบาทอุดมนะ เปิ้นจะตอดกฐินเน่อ วันตี้ 4 เจ้า ไหว้สาเจ้าตุ๊ลุง เจริญปอน แม่อยู่ไหน ถ้ำตับเตาเจ้า อ๋อ แม่บัวผันเนาะ แม่บัวผัน ดับไป 7 โมงได้ นะกะ แม่บัวผัน เปิ้นอยู่ถ้ำตับเตา เดียวดับไปเจ้า อันน่ะ เจ้า ดังแล้วเนาะ ช่วงแรกอะ เจ้า เดี๋ยวนี้ได้ยินละ มันก็เกิดเรื่องกับอินเทอร์เน็ตพ่องอะนะ มันแน่นอนเด้อ อินเทอร์เน็ตพ่องเจ้า เปิ้นซ่อมสายไฟพ่องอย่าง แม่น แม่น แต่กะ ยินดีแม่บัวผันเน่อ เจ้า ฟังอยู่ตลอดเลยเจ้า โอ้ เน่อ ขอบคุณหลายๆ สาธุ 0899556506 ฮะ โทรกั๋นเข้ามาแถม วัดของพระอาจารย์เน้นหลักก็ดูเหมือนจะเป๋นวันตี้ 26 เหมือนกั๋นนะ กฐินเปิ้นน่ะ นะ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงครับ ป้อหลวงวินเนาะ แม่นละ ฟังเจ้าป้อหลวงเนาะ ครับ ฟังเลยเจ้าว่า สันขี้เหล็กโล ฟังอยู่ ฟังอยู่ ฝนตกแล้วเนาะ บุญน่ะ วันนี้เดี๋ยวมาวันนี้ ถ้าได้ วันนี้เนี่ย ฝนใต้ เปิ้นว่าฟ้าหลังฝน เอาไปติดตากเนี่ย อดเนาะ เนาะ ครับ อ๋อ ขอบคุณป้อหลวงนักๆ เด้อ ครับ อนุโมทนาบุญกับป้อหลวงตวยนะ เจริญปอน ครับผม โอ้ อาจารย์นิรันดร์นิมนต์เลยครับ ครับ คฤหัสถ์ครองเฮือนนะ มีสุดอะ สิ่งดีก็มี สิ่งฮ้ายก็มี สะปะสะปอนเนาะ คฤหัสถ์ครองเฮือนนี่นะ ไอ้โจงปาปี้แจ่มหนี ซ้ำไปบ่ได้ไปโจรเปิ้นขาเจ็บ เลยโดนจับ ไปได้บ่ได้ก็เลยจบ ยุ่งแต๊ ครับผม อันกฐินของผม 26 นะครับ 26 อะเนาะ ครับ ครับ 26 ผม วันหาเนี่ยเนาะ ครับ ครับ โอ้ สาธุ 26 นี่ก็เป๋นวันหางวันดากั๋นเนาะ 27 นี่วันเดือนยี่ปิงอะ เจริญปอน เจ้า ตุ๊ลุง อ๋อ อันนี้แม่หลวงสายฝนเนาะ หลายปิ้ง น้องผาขาว ฟังเจ้าแล้วลุงเนาะ มันประมาณ 4 โมงเนี่ย อ๋อ บ่เป๋นหยัง 4 โมง ฟังจักกำ กฐินแม่วันตี้ 12 เอ้ย เจ้า ตี้ 12 เจ้า หลายปิ้ง 12 ผู้ก็ค่อยประกาศเปิ้น เจ้า ยินดีแม่หลวงหลายๆ เด้อ เจ้า เอา เจ้า อนุโมทนา ส่งความคิดถึงไปอาจารย์ชัยทองขันตวยเน้อ ป้อครูเก่า เจริญปอน เจริญปอน ไหว้สาครับท่าน อ๋อ ปู่ลามนู่นน่ะ อันนี้ปู่ลามนี่นี่ หายไปไหน หลายปี หายไปไหนลงไปฮะ ป้อลาม ป้อลาม น้องโบ ป้อลามเซียน ครับ อันนั้นมีกฐินนะ กฐินนี่มีหื้อกู้วัดอะเนาะ มีกู้วัดอะ มีกู้วัดอะ พฤศจิกามีกู้กฐิน สบายดีก็ได้น่ะ ก็ต๋ามอัตภาพนะกะ อัน ไปอันใดแกวันเนี่ย ฮะ อยู่วัดอะ อยู่บ้านเนาะ วันนี้อยู่บ้าน อยู่บ้าน ดี เขาวันนี้ ฟัง จะทำก็ได้น่ะ เจ้าว่าทำไปกำกะ ผัวเปรตแม่ผี ผัวเปรตแม่ผีอันนั้น ฆราวาสธรรมน่ะ ดีกะ ดีกะ ทำให้จงกับปี้แจ่ม อ้าว ขอบคุณหลายๆ เน้อ ปะกั๋นใหม่ ป้อลามเซียนนี่เปิ้นอยู่หนองโบน่ะ ป้อเยนาน่ะเนี่ย โต้นาเขา เจริญปอน เจ้า ไหว้สาเจ้าอะ ตุ๊ลุง แม่หยัง แม่พิสมัยนางแลเจ้า โอ้ ปี้น้องลำปางมาแล้ว แม่มาเปิดฟังเลยเนี่ย มองอ้อวันนี้อันตุ๊ลุงออกนี่เนาะ แตนเปิ้นน่ะ เป๋นหยัง วันพรุ่งนี้ตี 3 น่ะ ตุ๊ลุงอะ วันพรุ่งนี้ตี 3 3 โมงเนาะ เถิง 5 โมงอะ แม่ก็นึกว่าเปิ้นนั้นเปลี่ยนเวลาใหม่ อันพระครูบรร ตุ๊ลุง ว่า ตุ๊ลุงนี่มันเป๋นวันคืนปู้นเนาะ 2 ทุ่มปู้นเนาะ ธรรมะเป๋นทีม เจ้า ดีกว่าถ้าฟังเหรอ เนาะ เจ้า ชัดเจนดีเจ้า ยินดีเน้อ สาธุ สาธุ 089 955 6506 เจริญปอน ไหว้สาเจ้า แม่หยังจ๊ะ แม่รัตดาเจ้า โอ้ แม่รัตดา ลูก ไหนลำปางอะ เจ้า ลำปางเจ้า ฟังบุญญาวาสเน่อเจ้าเน่อ ชัดเจนนี่นะแม่เนาะ เจ้า ดีกะ ฝนตกกะเจ้า ก็มีฝนแล้วเหรอ เพราะว่าเดี๋ยวนี้มันแดดวันค่ำเหรอ เจ้า ตกอยู่ลำปางนะเจ้า ตำปูนยังมีอยู่อะ เจ้า มีอยู่ เจ้า ตกคืออย่างตะกี้เนี่ยเจ้า โอ้ เดี๋ยว จุ่มเย็น จุ่มเย็น เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้าเน่อ ขอบคุณแม่รัตดาหลายๆ เน่อ เจ้า แม่คืนมันโทรบ่ใค่ติดนะเจ้าเนาะ ตะกี้ก็บ่ใค่ติดเจ้า ติดแล้วต๋อนนี้ เจ้า เดี๋ยว ติดแล้ว เจ้า ยินดีเจ้า เจ้า ไหว้สาเจ้า เจ้า อันนี้ลำปางในแม่รัตดา เจริญปอน ไหว้สาตุ๊ลุง อันนี้เจียงใหม่นะเจ้า ชัดเจนดี เนี่ย เนาะ บางนี่นะตุ๊ลุง แม่ยายพร ยายว่าบ่โทรมา บ่ล่าง บ่สบายอย่างก้า จ้ะ โอ้เน่อ หมู่ไหนอะ ไปจับเมินนะ กู้เตื้อเปิ้นจะโทรทุกรายการนะตุ๊ลุง ป่าล้านเนาะ ป่าล้าน ว่านะ เปิ้นได้ 80 แล้วเหรอ แม่ยายพรนี่มือฉมังนั่นน่ะ นมัสการเจ้า บ่าเดี่ยวตางแพก่ำลังมืดฝนตุ๊ลุง เออ ต๋อนนี้เป่งลึ่งเด้อ มีฝนหรอ เจ้า กฐินตุ๊ลุงวันตี้หยัง วันตี้ 5 เนี่ยก่ะ อ๋อ ตังปะลานเพวันตี้ 19 เฮ้ย ดีแล้ว กรุงเทพฯ มา ดีแล้ว ปี๋แล้วมา 800,000 น่ะ ยินดีนะแม่เนอะ เจ้า สาธุ กราบนมัสการเจ้า 0899556506 เนี่ย โทรก็เข้ามา เหลือเวลาแถม 6 นาทีเนาะ ก็เดี๋ยวผู้กองจ้านะ ผู้กองชัยพรจะต่อตุ๊ลุงเนี่ยจ้าเนาะ เดี๋ยวก็ส่งงานให้น้องเจเจ น้องเจเจก็วันนั้นก็มานอนตวยกั๋นปี้ดู มานอน วันตักบาตรเทโวอะ แต่อยู่ยามคืนหุงกั๋น พอดีว่าน้องเจเจเปิ้นมานอน เปิ้นมาเนี่ยก่ะ ตักบาตรเทโวเนี่ยก่ะ วันติ๊ดเนี่ยก่ะเนาะ มานอนน่ะเนาะ ต่อไปก็จะมีรายการใหม่ๆ เข้ามา เปิ้นว่าหลากหลายนะ เฮาก็ถ้าฟังกั๋นไป แต่ช่วงเวลาตี 3 นี่มันก็หาเข็มพ่องตุ๊เจ้าตี้จะมานี่นะ ปัจจุบันนี่ก็จะมีใผ มีต้านพระมหาสมชาติ ชาตปัญโญ ว่าวันจันทร์เนาะ เมื่อเจ๊าวันจันทร์ วันอังคารก็ต้านอาจ๋ารย์เชื้อ พงศกร ตุ๊ลุงเชื้อนะ วันปุธก็ต้านพระครูธนอัตถะ พฤหัส ศุกร์ เสาร์ก็ตุ๊ลุง อีกครั้งนึ่ง ลงแม่โทรเลย แม่หยังเนี่ย แม่หยัง แม่แก้ว ตำบลวังเงิน แม่แก้ววังเงินเนาะ เจ้า โอ้ แต่เก้าเจ็ดจิ๊กๆ บ่ตันเขาอะ เออ ตันแล้ว ตันแล้ว เหลือแฮงก็นั่ง เหลือแฮงก็นั่งฟังเลย บ่ตันเนี่ย สายมันตึงว่างดอกเนาะ เออ ก็นี่แหละ จะพอดีเลยอะ ฟังบุญญาวาสเนาะแม่เนาะ เจ้า โอ้ บุญญาวาส ดี เออ ดีแล้ว ดีแล้ว ฟังไปนะแม่แก้วเนอะ เจ้า ดีเนอะ ฟังประจ๋ำอะ อนุโมทนา เออ นี่คือว่า สาธุ สาธุเนาะ สาธุ เหลือแฮงมาก็นั่งฟังเนี่ยเนาะ โทรก็ได้ประจ๋ำเปิ้น ฟังไป พลังเงียบเนาะ พลังเงียบตังหลายปิ๊กเนี่ยเหรอ วันนั้นเปิ้นก็มาโด แม่ครูสุพรรณา อิมังเขาเนี่ย เปิ้นมาตักบาตรเทโวกั๋น ป้อหลวงอินคำ ชมพูพลอยเขาเนี่ย พลังเงียบ เอิ้นไปตังปุ้นตังป่าดอยแดนเนาะ เปิ้นก็ตักบาตรเทโว วันนั้นขอบคุณตังป้อหลวงบัตรเขาด้วยเนอะ ป้อหลวงสมบัติ ไว้วางเขา ดงใต้พัฒนาเนี่ย มาตำล่ำรถตู้ เอาสาธุเจ้ามาตวย ต้านอาจ๋ารย์ด้านใน ตุ๊ปี้เซินมาตวยเนาะ มาโฮมตักบาตรตวยกั๋น ปี๋หน้าก็นิมนต์นะครับเนอะ ปี๋หน้าก็มาแถม ปี๋นี้นี่เปิ้นไหว้โอกาสจะดีอะ ฝนก็ตึงบ่ตกหอ ยุ่มใส่ยุ่มปุ๋มเหมือนกั๋นเนอะ มืดมาติ๊กๆ นี่เนาะ โอ้ แต่ก็ปลอดภัยด้วยประการทั้งปวง ถ้าเป๋นวานี่เป๊ะเนอะ วานี่ตกอยู่นี่ วันนี้ขึ้นเป่งลึ่งนี่มี ตังลำปางขึ้นตกอยู่ได้ ตุ๊ลุงก็จะขอโทนสาย หลวงพ่อกฤษพุทธอุทยานปางโม่ นี่รอบสองนะ ขอบคุณหลายๆ เนอะ เปิ้นสนจิตสนใจ๋ เสียดายใผอยู่ใก้ก็เอาเปิ้นมาออกรายการตวยนะ อ่านก่อนจะเด็ดอะ แม่จันทร์ศรีสุขา แจ่งหัวลินฝางแน่ แม่จันทร์ศรี แล้วก็แม่บัวผัน อันนี้ถ้ำตับเตาเนอะ อันนี้ก็ไชยปราการเหมือนกั๋นเนี่ย ป้อหลวงวิน สันขี้เหล็ก ปุ้นเวงป่าเป้านะ สามเณรเอาหลักปัญโญนันท์นะ อันนี้เปิ้นอยู่วัดสันเมิงเนอะ กฐินเปิ้นจะมาวันตี้ 26 วันตี้ 25 เปิ้นจะไปเตสน์ธรรมตุ๊จกตี้วัดพระธาตุโขงขาว ก็ประมาณเวลาเต็งเนี่ยนะ ใผอยู่แวดใก้เคียงก็ติดต๋ามเนอะ ติดต๋าม เปิ้นจะตั้งธรรมหลวงตี้วัดหลวงพ่อ วัดพระธาตุโขงขาว ตุ๊ปี้เล็กเขาเนี่ยนะ วันตี้ 25 แล้วก็แม่หลวงสายฝน จันทร์กุล ณ หนองผาขาวนะ อันนี้ก็ฟังอยู่เป๋นประจ๋ำ แล้วก็ป้อลามเซียนหนองโบเนอะ ก็ขาหนองโบนะ ป้อลามเซียนก็ฟังตลอด แม่พิสมัยจากนางแลลำปางเนอะ โอ้ ลำปางมาหลายสาย แม่รัตดาก็ลำปางนะ แม่บอบอจากป่าลานตวยเนอะ อันนี้ป่าลาน ป่าลานสันทรายนี่กั๋นเนาะ ไปตางบ้านโยมสมพรก็ปุ้นนะ รัตนัง ปิติมครับปุ้น แล้วก็แม่แก้วบ้านวัง ตำบลวังเงิน ลำปาง ได้อยู่ 18 สายด้วยกั๋นนะ โอ้ ขอบคุณหลายๆ เน่อ กู้เสงกู้สาย ตี้เปิ้นโทรกั๋นมาหื้อก๋ำลังจิตก๋ำลังใจ๋ ตี้ตุ๊ลุงได้มาออกรายก๋านแตนเปิ้นนี่ก็ดีนะ ก็ขออภัยตวยว่าเสียงนี่มันบ่เหมือนเปิ้นจัดแต๊ เจ้าของแต๊เปิ้นหาจัดโมนกะ ตุ๊ลุงก็มาแก้ขัดเปิ้นไปอีกอะเนาะ พอเปิ้นอันอยู่บ่ได้ เปิ้นก็หื้อแตนไปนะ ศรัทธา แต่พรุ่งนี้เป๋นรายก๋านตุ๊ลุงโดยตรง ตี 3 ก็ฟังกั๋น แต่ตื่นเจ๊าก็ฟังเพลงกั๋นไปนะเนาะ พรุ่งนี้ก็ต๋ามสัญญาตี้เปิ้นขอมา ก็โอตภัยปากนั้นสำคัญไฉน เป๋นธรรมบรรยายเน่อ นะ ปฏิภาณโวหารกั๋นต่อไป นำรายก๋านจากลาก็ขอหื้อศรัทธาญาติโยมอยู่ดีมีสุขกั๋นเน่อ ขอบคุณอันตางเจ้าหน้าตี้คอนโทรลดีเจตี้เปิ้นลิงก์สัญญาณเจ้าของสถานีทุกคืนทุกคายเน่อ ตลอดเถิงศรัทธาญาติโยมอยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เจริญไปโดยอายุ วรรณะ สุขะ พละ นั้นจุ่งจักมี ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง